เฮาสวมชุดนี้ พระอาจารย์บอกแล้วว่าเฮาคือจิต เฮาแค่มาอาศัยไอ้ก้อนนี้ แม่นบ่ คันไอ้ก้อนนี้ตาย เดี๋ยวจิตก็มู่ไปหาร่างกายใหม่อีก แม่นบ่ แม่นบ่แม่น เข้าใจเนาะ แม่ชีเนาะ ตอนนี้จิตดวงนี้มาอาศัยอยู่ในภาชนะนี้ แล้วก็มีภาษาสมมุติบอกสอนตัวเองว่าตัวเองเป็นแม่ชี มีลูก มีสามี มีครอบครัว มีญาติพี่น้อง มีบ้าน มีรถ มีทรัพย์สมบัติ ลองถอดมันออกเบิ่งเด้อ ชัดบ่ ใสบ่ นี่ เฮาเป็นตัวใสๆ ใสจังซี้ล่ะ นี่อุปมาว่าใสนะ อันนี้อุปมาแบบง่ายๆ ก่อนนะ เดี๋ยวจะบอกแบบละเอียดกว่านี้ให้อีก นี่ สวมเข้าไปสมมุติอะ สวมเข้าไปอีกเด้อ ข้อยมีผัว สมมุติเด้อ ข้อยมีเมีย โอ้ย มีผัวบ่ มีผัวบ่ มี มีเนาะ บ่มี มีพ่อแม่บ่ มีพ่อแม่ มีแฟน มีญาติพี่น้อง มีบ่ มีเห็นบ่ ถอดความคิดโง่ๆ แบบนี้ออกไปเด้อ มีบ่ จิต มีพ่อแม่บ่จิต นึกว่าจิตมันผสมพันธุ์กันได้ อันนี้เป็นกาย ภาชนะ สมมุติเด้อ เอาใส่สมมุติเข้าไปใหม่ อยู่ในโลกสมมุติก็ต้องใส่ชุดสมมุติ แต่ว่าในวิมุตติ ถอดสมมุติออก นี่แหละวิมุตติ ชัดบ่ เอา สาธุ ชัดเนาะ เข้าใจไประหว่างสมมุติกับวิมุตติ เอา สวมใหม่ อยากสมมุติใหม่ เบิ่งเด้อ สมมุติว่านี่คือวัดเนาะ อันนี้คือวัดบ่ อันนี้เป็นวัดบ่ วัดเนาะ ถอดสมมุตินี้ออกไป ใส่วัด แมม แมม เอาใส่สมมุติเข้าไป อันนี้เป็นวัดเด้อ อันนี้เป็นโลกมนุษย์ที่นี่ อันนี้คือโลกมนุษย์เนาะ นี่โลกมนุษย์ ถอดความคิดว่านี่เป็นโลกสมมุติออกไปบ้าง นี่เป็นอย่างที่นี่ แมม แมมเพิ่งเริ่มเข้าใจสมมุติ เอาใส่เข้าไปใหม่สมมุติอะ มักสมมุติหลาย เฮาถูกห่อหุ้มด้วยสมมุติ ด้วยภาษานี่ ตอนนี้เฮาได้ยินเสียงอยู่แม่นบ่ ตอนนี้เฮาเข้าใจว่าเฮากำลังได้ยินเสียงกันบ่ ใส่เฮาได้ยินเสียงอยู่ใส่ เข้าใจบ่ ง่ายบ่ ชัดบ่ อยากได้บ่สมมุติอะ เดี๋ยวใส่ให้ นี่สมมุติ สมมุติกลับด้านแล้วทีนี้ เมื่อสักครู่สมมุติบ่ได้กลับด้าน นี่สมมุติกลับด้าน คนไทย คนลาว ใส่คนไทยคนลาวอยู่ใส่ แมม สมมุติ อ๋อ สวม ใส่สมมุติใหม่ จะได้เป็นคนไทยคือเก่า เข้าใจไป เข้าใจไป เข้าใจ สาธุ เริ่มเข้าใจแล้วเนาะ เข้าใจไหมลูก เข้าใจไหม เริ่มเข้าใจไป เข้าใจเนาะ ผู้หญิง ฉันเป็นผู้หญิง ชื่อว่าส้ม ฉันอายุ 32 ปี ฉันเป็นลูกของแม่เนียนกับพ่อใบ ใสเจ้าอยู่ใส ฮะ แม่นบ่ ชัดบ่ สาธุเด้อ ผู้ใดเข้าใจ ให้จิตยอมรับเด้อ มันจะแจ้งขึ้นมาเลย เอา สวมสมมุติเข้าไปไหม อยากได้สมมุติหลาย ผมเป็นผู้ชายครับ ผมชื่อทองใบ นามสกุลศรีสุโธ ผมเป็นลูกยายเงาะ แล้วก็ตาใบ ใสผู้ชายอยู่ใสตินี่ อ๋อ ผู้ชายผู้หญิงย้อนสมมุติ เข้าใจบ่ เอาสวมเข้าไป สมมุติอะ อยากได้หลายอะ เอาสมมุติไป เราไปเกิดต่อไป กับถอดสมมุติทิ้งไป บ่ต้องเกิด เอาแบบใด เอาแบบใด เอา สาธุ มีทางให้เลือกแค่สองทางแค่นั้นแหละ โอ้ย เขาบอกแปลนขนาดนี้ก็บ่เข้าใจ นี่ๆ ตอนนี้เขากำลังบอกอยู่เนี่ย นี่เนี่ยกำลังบอกอยู่เนี่ย นั่นแหละสมมุติอะ เอาเด้อ เอาใหม่เด้อ พระอาจารย์เว้าแปลนๆ เนี่ย บ่เข้าใจ เห็นบ่ อันนี้เขียนว่าหยังเนี่ย นี่เขียนว่าหยัง เอา อย่าบอกเด้อบ่เข้าใจอะ เอา เขียนว่าหยังเนี่ย ฮะ ห่วย บ่แม่นเราอยากกินน้ำบ่ เราหัวลอกแท้ เดี๋ยวพระอาจารย์กินน้ำก่อนซั่น เฮ็ดยาก พระอาจารย์บ่ได้บอกให้เฮ็ดหยังจักเม็ด พระอาจารย์ท่านได้เคยบอกไปเฮ็ดหยังจักอย่างเลยเนี่ย แม่นบ่ เจ้าอย่าคิดไปเองติ เล่นแต่กับสมมุติอยู่หั่นแหละ เอาใหม่เด้อ เบิ่งนี่เด้อ เนี่ย ธรรมะเป็นเรื่องแบบเนี้ย แค่นี้เลย เข้าใจปะเนี่ย เอาใหม่ เมื่อสักครู่พระอาจารย์กำลังกินน้ำ ถอดมันทิ้งไป ใส พระอาจารย์กินน้ำอยู่ใส แม่ ผู้ใดเข้าใจได้สาธุนะ ชัดบ่ ชัดบ่ เอาใส่สมมุติเข้าไป พระอาจารย์กินน้ำไปแล้ว นี่ใส่สมมุติแล้วเด้อ เมื่อสักครู่พระอาจารย์กินน้ำเนาะ แต่ก็ลองถอดสมมุติเบิ่งเปียง นั่นแหละวิมุตติ บ่ต้องอาศัยภาษา มันแค่รู้ เบิ่งใหม่เด้อ บ่ต้องอาศัยภาษานะ ให้เบิ่งซื่อ จบแล้ว เนี่ยธรรมะ บ่ต้องไปเฮ็ดอิหยัง พระอาจารย์บ่ได้สอนเฮ็ดอิหยังเด้นี่ ชัดบ่ ชัดบ่ ดีมาก เนี่ยธรรมะ รู้ตามความเป็นจริง แค่นี้เลย คันเจ้าอยากได้สมมุติ เอาไหม เมื่อสักครู่พระอาจารย์ดื่มน้ำอีกแล้ว ครั้งที่สองแล้ว อันนั้นสมมุติเด้ อันนี้คือภาษาสมมุติที่เจ้าเขียนใส่ในเรื่องราวเนี่ย ลองถอดภาษานี่ออกเบิ่งดู มันมีภาษาเมื่อสักครู่บ่ มีคนกินน้ำบ่เมื่อสักครู่นี่ เอา บ่เข้าใจอีก เอาใหม่ เดี๋ยวจะบอกเรื่องนี้ให้ฟัง พระอาจารย์กินน้ำบ่เมื่อสักครู่นี้ คำถามง่ายๆ เมื่อสักครู่พระอาจารย์กินน้ำบ่ เฮาคิดเอาเองว่าพระอาจารย์กินน้ำ ผู้ใดเข้าใจตรงนี้บ้าง เข้าใจบ่ เข้าใจเนาะ เยี่ยม เข้าใจบ่ แม่ม อาการนั่นมันผ่านไปแล้ว แม่นบ่ แม่นบ่ ตอนนี้มีพระอาจารย์กินน้ำบ่ เอ้า เรากินน้ำอยู่ไส อ๋อ มันอยู่ในอดีต แม่นบ่ อ๋อ พวกเขาเล่นกับอดีตบ่เนี่ย ผู้ใดเห็นสัญญาตรงนี้บ้าง ผู้ใดเข้าใจสัญญาบ้าง สาธุด้วย เอ้า สาธุ ชัดเนาะ ผู้ใดเข้าใจเรื่องสัญญาบ้าง เฮาจำสิ่งที่ผ่านไปแล้ว เฮามักเล่นกับสิ่งที่ผ่านไปแล้ว แต่ปัจจุบันตอนนี้กลับบ่สนใจ ชัดบ่ สาธุเด้อ เข้าใจเนาะแม่ชี เพราะฉะนั้นพระอาจารย์บ่ได้กินน้ำ เฮาคิดตามความจำว่าพระอาจารย์กินน้ำ ชัดเนาะ เอิ้นว่าอัตตานุทิฏฐิ พวกเฮาเชื่อว่ามีพระอาจารย์เป็นมนุษย์ เชื่อว่ามีพระอาจารย์กินน้ำ แล้วเฮาก็เชื่อว่าเฮากำลังเห็น อัตตานุทิฏฐิ ความเห็นว่ามีตัวมีตนเกิดขึ้นแล้ว เพราะอวิชชา เพราะความไม่รู้ แค่นี้ เนี่ย ผ่านไปอีกแล้ว แม่นบ่ ตอนที่มันอึก นั่นคือปัจจุบัน แล้วก็หายไปแล้วปัจจุบัน แม่นบ่ หายแล้วบ่ แม่น มันเกิดเร็วมาก หายเร็วมาก เห็นการเกิดขึ้น การตั้งอยู่ การสลายไปบ่ เมื่อสักครู่นี่ ชัดบ่ มันต้องไปปล่อยวางบ่ มันบ่ต้องปล่อยวาง มันวางของมันเองแม่นบ่ มันรู้เอง มันก็วางเองแม่นบ่ อ้าว สาธุ ชัดเนาะ ชัดบ่ ชัดบ่ เอ้า จะเข้าใจก็บ่เข้าใจอยู่หั่นแหละ เนี่ย เอาใหม่ ปัจจุบันเกิดขึ้นตอนนี้ หายไปแล้ว เรื่องนี้กลายเป็นอดีตแล้ว แม่นบ่ แม่น เฮาต้องไปปล่อยวางบ่ เอา ยังจะไปปล่อยวางอยู่บ่ ก็มันผ่านไปแล้ว มันหายไปแล้ว จะไปปล่อยหยัง มันบ่มีหยังให้ปล่อย เอาคืนก็บ่ได้ ผู้ใดยึดแน่เมื่อสักครู่เนี่ย ผู้ใดยึดบ้าง แน่ ไหนยึด ยึดอยู่ไส ไหนยึดได้หลายปานใดแล้ว มันยึดบ่ได้ แม่นบ่ มันยึดบ่ได้เลย มันเห็นปุ๊บ รู้สึกปั๊บ แล้วก็หายไปปั๊บ มันยึดบ่ได้เลย จะบอกว่าพระอาจารย์กินน้ำ เฮ้อ อยู่ไสพระอาจารย์กินน้ำ อาการกินน้ำมันผ่านไปแล้ว และอาการกินน้ำนั้นเกิดจากเฮาคิดกันเอาเอง แม่น ไม่ตรงนี้เข้าใจเด้อบ่เนาะ เอาใหม่เดี๋ยวให้ชัดขึ้นนะ อันนี้แค่เบสิกแบบเบสิกมาก ธรรมะที่พระอาจารย์เฮ็ดอยู่เนี่ย ไว้สำหรับสอนผู้ที่ใกล้จบแล้ว ผู้ที่ได้อนาคาจะได้อรหัตผลเนี่ย เข้าใจแค่นี้ละ บรรลุธรรมเลย แค่นี้เลย แต่สำหรับพวกเฮาหลายคนฟังแค่นี้ก็เข้าใจได้เหมือนกัน คันเฮาจังดีๆ เอาใหม่ บอกมันทันได้หมดก็เลยหาเรื่อง ความรู้สึกนี่คือจั่งเฮากินข้าว มันได้รับการกระทบ มันรับรู้ เข้าใจอาการรับรู้บ่ อาการรับรู้หมายถึงมีธรรมชาติหนึ่งเป็นธรรมชาติรู้ กำลังรับรู้ผ่านตา หู จมูก ลิ้น กาย อันนี้รับรู้ผ่านกาย มันรู้ มันมีหน้าที่ของมัน คือมันรู้ เฮาลองเอาตำบักหุ่งเข้าปากตอนนี้ มันก็รู้ เอาเกลือเข้าปากตอนนี้เบิ่งดู มันก็รู้ แม่นบ่ เอ้า สมมุติเด้อ นึกภาพตามเด้อ เอาซ้อน เอาบ่วงอะ เอาตักเกลือใส่เต็มซ้อนเลยเด้อ ตักเกลือใส่เต็มซ้อนเด้อ อ้าปาก ฮับ กลืน เค็มบ่ ชัดบ่ ชัดบ่ เค็มเสยเลย ห่ามันนี่บ่ได้กินเกลือจักเม็ด หังเค็ม ผู้ใดเห็นตรงนี้บ้าง สาธุเด้อ อาการปรุงแต่งทำงานแล้ว ยิ่งผู้ใดเห็นชัดยิ่งดี ทั้งๆ ที่เฮาบ่ได้กินเกลือเลย แค่เฮาจินตนาการนึก เอาเกลือ เอาซ้อนตักเกลือเต็มซ้อน อ้าปาก งม กลืน เว้ย ขมยังคักเลย ทั้งขมทั้งเค็มเนาะ เจ้ากลืนบ่ได้ ฮากแตก ฮากแตกแล้วล่ะ ความรู้สึกเนี่ย มันทำงานปรุงแต่งของมัน เกิดภาพ เมื่อสักครู่มีภาพด้วย มีความรู้สึกด้วย นี่คืออาการปรุงแต่ง ถามว่ามีตัวตนอยู่จริงบ่ บ่มีเนาะ บ่มีเนาะ ต้องปล่อยวางบ่ ต้องปล่อยวางบ่ บ่ต้องปล่อยวาง ต้องยึดบ่ เออ สบายบ่ มันเป็นแค่อาการปรุงแต่ง มันบ่มีผู้ใดเป็นเจ้าของแม่นบ่ ผู้ใดเข้าใจแบบนี้ สาธุด้วย อันนี้คือกัน เข้าปุ๊บ รู้สึกแบบนี้ อันเดียวกัน มันก็เป็นอาการปรุงแต่ง ต้องปล่อยวางบ่ เกิดแล้วก็แล้ว บ่มีผู้ใดเป็นเจ้าของ แล้วยึดเฮ็ดหยัง ผู้ใดชัดเจนตรงนี้บ้าง เห็นความโง่เจ้าของบ้าง สาธุเด้อ เอาสาธุ นะ เข้าใจบ่ บ่เข้าใจบ่นี่ เข้าใจเนาะ ง่ายบ่ ไผยึด คิดเอาเองบ่ตอนนี้ ตอนนี้กำลังคิดบ่ เห็นอาการคิดบ่ตอนนี้ บ่มีเฮา เป็นแค่อาการ คือจั่งเฮาตักเกลือเข้าปาก แล้วก็รู้สึกเค็ม แม่นความคิดบ่ แม่น ตอนนี้ก็คิดว่ามันยึดอยู่ แม่น ความคิดมีตัวตนบ่ เออ เอ้า แล้วเฮาอยู่ไสซั่น เห็นบ่ มันบ่มีตัวตนอยู่จริง มันเป็นแค่อาการที่เฮาไปคิดว่า เฮ้ย มันมีเฮายึด มันยังยึดอยู่เด้ค่ะ เฮ็ดจั่งใดดี ยึดบ่ เฮาคิดว่ายึด สวมเข้าไป มันก็กลายเป็นเฮา เฮายึดอยู่ ถอดมันออกเป็นไง เฮาคิดนี่ นี่เป็นสมมุติที่เฮาเข้าไปครอบตัวเองไว้ ว่ามีเฮาคิด ว่ามีเฮายังยึดอยู่ ถอดความคิดแบบนี้ไป มันมีแต่ธาตุใสๆ คือจิต อย่าไปสร้างสมมุติมาครอบตัวเอง แค่นี้เลย ทิ้งความคิดแบบนี้ไป จบเลย เอา สาธุเด้อ แค่นี้ ทิ้งตอนนี้ บ่ต้องไปรอมื้ออื่น ผู้ใดเข้าใจตอนนี้ จะแจ้งตอนนี้ ธรรมะเป็นเรื่องตอนนี้ ตอนนี้ยอมรับ จิตหลุดพ้นตอนนี้ บ่ต้องไปรอมื้ออื่น เฮาจะจบบ่เกิดกับตอนนี้ พรุ่งนี้บ่มี มีแต่ตอนนี้ แม่นบ่ อ่ะ เดี๋ยวพระอาจารย์จะเปิดเบิ่ง เดี๋ยวเว้าให้ละเอียดไปอีก เบิ่งเด้อ อ่ะ ระหว่าง เนี่ย ระหว่าง นี่คือตอนนี้นะ ตอนนี้ อ่ะ เดี๋ยวตอนนี้ ตอนนี้ ตอนนี้ และตอนนี้ เคลื่อนที่เรื่อยๆ ตอนนี้เคลื่อนที่เรื่อยเด้อ เมื่อสักครู่นี้มันผ่านไปแล้วเนาะ แต่ว่าตอนนี้มันมาถึงตรงนี้แล้วนะ ตอนนี้เคลื่อนที่ไปเรื่อยเนาะ ตอนนี้เนาะ ตอนนี้เคลื่อนที่ไปเรื่อย ตอนนี้เคลื่อนที่ไปเรื่อย ตอนนี้มาฮอดนี่แล้ว ตอนนี้ถึงตอนนี้ 1 นาที ตอนนี้ถึงตอนนี้มีระยะเวลาเห็นบ่ ฮู้บ่ว่าตอนนี้บ่เคยมีเวลา แม่นบ่ ตอนนี้บ่เคยมีเวลา มีแต่เฮาไปจำว่ามีตอนนี้ ก่อนหน้านี้ และตอนนี้ อันเกิดจากตอนนี้ มันก็เลยเกิดเป็นกาลเวลาขึ้นมา มันมีแต่ตอนนี้ และตอนนี้บ่เคยมีกาลเวลา บ่เคยมีระยะทาง ตอนนี้มีอยู่ตลอดตอนนี้ อดีตอยู่ไสทีนี้ อดีตบ่มี มีแต่เฮาไปจำเอาเอง จำว่ามีตอนนี้ ซึ่งมันเกิดขึ้นก่อนหน้านี้ มันบ่เคยมีตอนนี้อันเป็นอดีต มีแต่ตอนนี้อันเป็นตอนนี้ต่างหาก ชัดบ่ เหลือหยังบ่ทีนี้ โล่งบ่ เอา สาธุ มีแต่ตอนนี้ ตอนนี้กำลังหายใจอยู่นี่ และตอนนี้กำลังได้ยินเสียง ตอนเป็นเด็กน้อยมีบ่ตอนนี้ แม่น ตอนนี้บ่มีความเป็นเด็กน้อยเลยตอนนี้ แม่นบ่ แม่นสิ ชัดเนาะ ตอนนี้บ่ได้เกี่ยวกับการปฏิบัติก่อนหน้านี้เลย แม่นบ่ แสดงว่าการปฏิบัติก่อนหน้านี้ เฮาคิดเอาเองแม่นบ่ ผู้ใดเข้าใจตรงนี้ได้บ้าง สาธุเด้อ มีแต่ตอนนี้ ซึ่งบ่ต้องอาศัยความคิดด้วย แม่นบ่ ตอนนี้บ่ต้องคิดเลยตอนนี้ เพราะตอนนี้มันบ่มีเรื่องราว ตอนนี้ไม่เคยมีเรื่องราว ไม่เคยมีเรื่องราวอันเป็นอดีต ไม่เคยมีเรื่องราวอันเป็นอนาคต มันมีแต่ตอนนี้ที่ยังรู้สึก รู้สึกว่าได้ยินเสียงพระอาจารย์ แม่นบ่ ความจนมีบ่ตอนนี้ ฮะ โยมมีความจนบ่ ตอนนี้มีความจนบ่ ตอนนี้มีความรวยบ่ ตอนนี้มีความสุขบ่ ตอนนี้มีความทุกข์บ่ ตอนนี้มีเรื่องราวของลูกหลานญาติพี่น้องบ่ ตอนนี้บ่มีพ่อแม่จ้อย แม่นบ่ ตอนนี้บ่เคยมีหยังเลย นอกนั้นเป็นการปรุงแต่งเมิด เอา สาธุ ผู้ใดเข้าใจได้ เป็นความเบาวะ เบาวะ มันจะโล่งเลย คันเฮายังคิดอยู่ เฮาจะกลับไปเล่นกับก่อนหน้านี้ละ ตอนนี้มันบ่มีเรื่องราว บ่ต้องใช้สมอง ตอนนี้บ่ต้องใช้สมอง แม่นบ่ ชัดบ่ ตอนนี้บ่ต้องคิดเลยตอนเนี้ย ตอนนี้มันมีอยู่แล้ว บ่ต้องใช้สมอง บ่ต้องคิดเลย แม่นบ่ตอนนี้ เบาวะ บ่เหลือเรื่องราวด้วย บ่มีเรื่องราวใดๆเลยตอนนี้ ชัดบ่ ฮะโยม ชัดบ่เนี่ย ตอนนี้บ่ต้องใช้สมอง ตอนนี้บ่มีเรื่องราว ตอนนี้บ่มีเฮาด้วยตอนเนี้ย ผู้ใดเห็นบ้างว่าตอนนี้บ่ต้องไปพยายามรู้ มันรู้ถึงเสียงเองแม่นบ่ตอนนี้ แม่นบ่ สบายบ่ ต้องพยายามรู้บ่ ฮะ ต้องพยายามที่จะรู้ถึงเสียงพระอาจารย์บ่ บ่ต้องแม่นบ่ มันรู้ถึงเสียงพระอาจารย์อัตโนมัติบ่ มันเป็นตอนนี้อยู่แล้วแม่นบ่ ปัจจุบันมันมีอยู่แล้วแม่นบ่ บ่ต้องไปหาปัจจุบันเด้อ เอา สาธุ เอา นี่กำลังคิดอีกแล้วเนี่ย คิดตลอด เบิ่งให้ดี ผู้ใดคิด ผู้ใดคิด มันคิดเองแม่นบ่ เออ จบเลย เนี่ย ยี่ห้อเนี่ยมันก็มาครอบของมันเอง เกี่ยวข้องกันบ่ บ่เกี่ยว คนละส่วนเลยนี่ เฮา อันนี้ความคิดที่มันคิดตลอดนี่ คิดเป็นตัวเป็นตนหนังสือเต็มไปหมดเลยเนี่ย แม่นบ่ เกี่ยวกันบ่ เออ มีผู้ไปทุกข์บ่ทีนี้ อย่าไปสวม คนละส่วน แยกออกบ่ เข้าใจตอนนี้ก็โพล่งบรรลุธรรมตอนนี้ อ้าว มีความคิดอีกแล้ว ใส่ความคิดอ่ะ เฮ้ย แค่นี้เลย โอ้ย ข้อยยังคิดอยู่ ใส่ความคิดอ่ะ ถอดความเชื่อว่ามีความคิดออกไปตอนนี้ นี่คือจิต จิตมีความคิดบ่ได้ ความคิดเป็นเพียงอาการที่ห่อหุ้ม อยู่เพียงเปลือกข้างนอกแค่นั้นเอง จบแล้ว แค่นี้แหละ ออกจากโลกของความคิดซะ บ่ซั้นจิตจะเกิดบ่จบบ่สิ้น อย่าไปสวมมันไว้ ถอดมันออกไปนะ โอเค ต่อ โอ้ย ธรรมะง่ายๆ เบิ่งแหน่ บ่เหลือหยังแล้ว หมดแล้ว บ่เหลือหยังเลยนี่ เฮาบ่แม่นมนุษย์ เฮาบ่แม่นมนุษย์เลย เฮาบ่เคยเกิดมาบนโลกใบนี้ด้วย เฮาเป็นจิต อย่าไปสร้างสมมุติมาครอบตัวเองสิ เนี่ยมันคิดตลอดเลย เฮ็ดใดดี นี่เด้ เฮ็ดหยัง มันคนละส่วนกัน ข่อยยังใส่เสื้อผ้าอยู่เลย เฮ็ดใดดี เฮ็ดใดข่อยยังจะถอดเสื้อผ้าได้ ใจเด้ บ่เหลือหยังเลย เข้าใจบ่ ทีนี้จะเว้าธรรมะละเอียดกว่านี้อีก นี่แค่นี้ล่ะ เข้าใจแค่นี้สำหรับผู้ที่น้อมจิตเท่านั้น บ่ต้องใช้สมอง ใช้แต่สมองอยู่หั่นแหละ เลิกใช้สมอง เอาหัวใจฟังแล้วน้อมปล่อย น้อมแตะปึ๊ก หลุดเลย บ่ต้องใช้สมอง ย้ำแล้วย้ำอีกอยู่เนี่ย คันแตะได้ตัวนี้ก็จะปึ้งให้งากๆ เลย ตอนนี้ยังพยายามเกาะอยู่ บ่ยอมปล่อย แล้วก็ทุกข์เอง ออกก็บ่ได้ เจ้าของบ่ยอมถอดเสื้อผ้านะ เหลือหยังบ่เนี่ย เบิ่งหยัง เบิ่งเนี่ย บ่ต้องมาเบิ่งพระอาจารย์ เบิ่งหยังพระอาจารย์เนี่ย เบิ่งอันเนี่ย น้อมเบิ่งหาเจ้าของเพียง นี่สมมุติเนี่ย เนี่ย คนละส่วนบ่ เกี่ยวกันบ่ แล้วกอดมันไว้เฮ็ดหยังเนี่ย กอดมันไว้เฮ็ดหยัง คนละส่วนกันเนี่ย บ่เห็นบ่เนี่ย แม่นบ่ ชัดบ่ เข้าใจแบบนี้ เข้าใจแบบนี้ เดี๋ยวจิตมันจะปล่อยเอง ชัดเนาะ ฮะ ชัดเนาะ ทีนี้พระอาจารย์จะเว้าละเอียดขึ้นเด้อ เข้าใจให้ดี ผู้ใดเข้าใจได้ก็แจ้งในธรรม บรรลุธรรมแค่นั้นเอง อานุภาพของการกินข้าว เป็นพระนี่ดี กินข้าวแค่ครั้งเดียว แล้วเลย บ่เห็นเดือดร้อนเลย เดือดร้อนบ่ บ่ต้องใช้สมอง ตอบเลย ลองตอบมาเรื่อยๆ จริงๆ อะ สอนผู้นี้สอนบ่ยากนะ ฟาด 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 แป๊บเดียวไห้งากๆ หังสงสารตัวนี้ เดี๋ยวปล่อยไว้ก่อน เดี๋ยวให้ลูกศิษย์พระอาจารย์ก็พอแล้ว กากๆ ต้องโดนกระแทก ตึง ไห้งากๆ แล้ว บรรลุธรรมจ้อย เนี่ย เดี๋ยวเว้าต่อเด้อ ธรรมะละเอียดกว่าเก่า เนี่ย ที่นี่ อันดับแรกทิ้งความเรื่องราวทั้งหมดเลย เรื่องราวที่เจ้าแบกมา ตอนเนี้ยแบกอีหยังมาก็ซ่างอะ ทิ้งให้หมด แบกอีหยังมาก็ซ่าง ทิ้งให้หมด เอ้า เด้อ โอเคเนาะ ทีนี้เบิ่ง ทิ้งเรื่องราวหมดแล้วนะ บ่ต้องไปคิดฮอดลูก ฮอดผัว ฮอดหนี้สิน ฮอดหน้าที่การงานอยู่บ้าน บ่ต้องคิดฮอดบ้านเด้อ ถอดออกแล้วนะ โอเคเนาะ ทีนี้เบิ่งนี่ เบิ่งอันนี้ บ่ต้องมาเบิ่งพระอาจารย์ เบิ่งอันนี้ มาเบิ่งเด้อ น้ำใสๆ นี่ มันอาศัยอยู่ในขวด เห็นบ่ บ่เห็นเข้ามาใกล้ ตาก็บ่ดีก็ไปนั่งไกล เฮ้ย เข้ามาใกล้ เข้ามาทำไม เร็วเข้ามา เข้ามา ตาบ่ดีมาใกล้เร็ว เข้ามา เข้ามา บอกเราเข้ามาแน่ บอกเข้ามา ขยับเข้ามาอีก เข้ามา เข้ามาข้างหลังอะ เข้ามาหมดเลย ลุกขึ้น ลุกขึ้น เข้ามา ตาก็แฮงบ่ดีอยู่ มาผู้เฒ่านั่งอยู่พุ้นน่ะ เข้ามาใกล้ เอาเก้าอี้มานั่งใกล้ๆ นี่ มานี่เร็ว เข้ามา ตาก็แฮงบ่ดี มานี่ โยมหญิง ไปเรียกคนแก่นั่นลุกขึ้นเร็ว ยกเก้าอี้พาเดินมานี่ เอาเก้าอี้มาด้วย มาทั้งหมดเลย ทั้งหมดเลยมานี่ ยก ลุก ลุก ลุกขึ้น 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 ยกเก้าอี้มาด้วย มานั่งนี่ ผู้เฒ่าตาบ่ดีมาใกล้ นิมนต์ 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 นิมนต์เร็ว นิมนต์ ตาแฮงบ่ดีมานี่ เข้ามาใกล้ บ่ต้องลุกขึ้นมา ลุก ลุก ไปโจมลาวแหน่ ผู้ใดบ่ลุกไปโจมลาวเด้อ ผู้ใดบ่ลุกไปโจมลาวขึ้นมา เออ ให้เฮาได้มีส่วนร่วม บ่ซั้นเดี๋ยวลาวนอนหลับ บ่ได้ตั๊ว มันต้องคึกคื้นตั๊ว เฮาทีเนี่ยสนุกละงานเนี่ย เริ่มสนุกแล้ว พระพุทธเจ้าบอกว่า ใส่ไว้หยังสมมุติเนี่ย ถอดมันออกเปียง จะกล้าถอดบ่ เออ แล้วแบกจั่งซั้นน่ะ เบิ่งนี่ บ่ต้องมาเบิ่งหน้าว่าอาจารย์ เบิ่งนี่ เบิ่งให้มันใสๆ น่ะ มันจะได้ฮู้จัก เบิ่งหน่วยตาพระอาจารย์อยู่หั่นแหละ ทีนี้ อันดับแรก ทิ้งเรื่องราวทุกอย่างที่แบกมา เรื่องราวในบ้านเนี่ย เอาวางไว้ เรื่องราวในบ้าน เรื่องราวเรื่องผัว เรื่องลูก เรื่องเต้า เรื่องเงิน เรื่องหนี้ เรื่องหากินเที่ยง เรื่องว่าเจ้าของเฒ่า ถอดมันทิ้งก่อน โอเคเนาะ ตอนนี้ มีแต่ตอนนี้ บ่ต้องใช้สมอง เบิ่งนี่ เบิ่งนี่เด้อ ทีนี้เด้อ เอา นี่คือร่างกาย ขวดพลาสติกนี่ นี่คือร่างกาย เฮาก็คือน้ำใสๆ เฮาคือน้ำใสๆ เฮาอาศัยอยู่ในร่างกาย ก็คือขวดนี้ ขวดกับน้ำคนละส่วนกันแม่นบ่ แม่นบ่ แม่นบ่ เออ เรายึดขวดเฮ็ดหยังอะ เฮาเป็นน้ำใสๆ เนี่ย บ่เกี่ยวกับขวดเลย ขวดเป็นแค่ภาชนะที่เฮามาอาศัย ชัดบ่ เรายึดได้หยัง ยึดได้หยัง ตอบ แม่ใหญ่ ยึดได้หยัง ฮะ มันเป็นแค่ขวด เฮาแค่อาศัยอยู่ในขวด แม่นบ่ ชัดบ่เนี่ย หรือว่าบ่ชัด เอาเข้ามาใกล้ๆ กว่านี้ นี่ตำหน่วยตาล่ะทีนี้ เฮาบ่เกี่ยวกับขวด เฮาแค่มาอาศัยในขวดแม่นบ่ เนี่ย มันก็เปลี่ยนรูปลักษณ์รูปร่างได้เนี่ย เห็นบ่ ตามแต่ขวดมันจะพลิกท่าใด น้ำ เฮาก็เป็นน้ำ เปลี่ยนไปเปลี่ยนมาตามลักษณะของขวดแม่นบ่ เนี่ย พอน้ำมันแปรสภาพเป็นรูปร่างแบบนี้ เฮาก็มีรูปร่างตามขวดแม่นบ่ คันขวดเป็นขี้ไก่ปลอม เฮาก็มีรูปร่างเป็นขี้ไก่ปลอมแบบนี้ แม่นบ่ คันขวดเป็นคน เฮาก็มีรูปร่างเป็นแนวตั้งแบบนี้ เข้าใจบ่ น้ำกับขวดเกี่ยวกันบ่ คนละส่วนเลยแม่นบ่ แล้วยึดขวดเฮ็ดหยัง ยึดเฮ็ดหยัง มันเป็นแค่ขวด เฮาอยู่ข้างในพุ้นน่ะ เข้าใจบ่ ชัดเนาะ ต่อ พระพุทธเจ้ายังบอกว่า รูปคือร่างกายนี้ไม่ใช่เรา เพราะเราคือไอ้น้ำใสๆ อันนี้ชัดบ่ มีผู้ใดเถียงพระพุทธเจ้าบ่ทีนี้ พระพุทธเจ้าบอกว่าร่างกายนี้ไม่ใช่เรา แม่นบ่ ขวดบ่แม่นน้ำ แม่นบ่ ชัดบ่ ผู้ใดบ่เข้าใจอีกนี่เนี่ย เอาเข้ามาใกล้ เบิ่งใส่หน่วยตาเนี่ย เบิ่ง ขวดบ่แม่นน้ำ ขวดไม่ใช่เรา เข้าใจเนาะ จะยึดอีกบ่ทีนี้ อย่าขวดตีหัวได้ทีนี้ ยังยึดอีกเหรอ แม่ชีชัดบ่ แม่ชีชัดบ่ ชัดเนาะ เฮาเป็นน้ำใสๆ คือจิต จิตคือธาตุใสๆ เลย เป็นน้ำใสๆ เนี่ย เฮาแค่มาอาศัยในขวด คันขวดนี่ตาย เฮาก็ไปอาศัยในขวดใหม่ แม่นบ่ มันจะไปอาศัยในขวดใหม่ ขวดใหม่ ขวดใหม่ ขวดใหม่เนี่ย หมดปีหมดชาติเลย ตราบใดก็ตามที่น้ำยังบ่รู้ว่าตัวเองเป็นน้ำ มันเข้าใจว่ามันเป็นขวด โง่บ่ โง่บ่ โง่บ่แม่ใหญ่ บ่โง่บ่ ปาดโธ่ ลาวแหม ลาวบ่เข้าใจ ไปสอนลาวแหน่ เอานี่ไปใส่หน่วยตาลาวเด้อ ลาวเบิ่ง ขวดกับน้ำคนละส่วนแม่นบ่ แม่นบ่ ขวดแม่นน้ำบ่ บ่แม่นเนาะ น้ำเป็นขวดบ่ บ่แม่น คนละส่วนเลยแม่นบ่ เออ เรายึดขวดเฮ็ดหยังซั่น ชัดบ่ ขวดบ่แม่นน้ำ และน้ำก็บ่แม่นขวด ร่างกายนี้ไม่ใช่เรา เราไม่ใช่ร่างกาย อันนี้ชัดบ่ เพราะเฮาคือน้ำใสๆ นี่ เฮาคือน้ำใสๆ คือจิต บ่เข้าใจบ่ เอาเข้ามาใกล้ มาเบิ่งใกล้ๆ มา บ่ต้องหลบตา เข้ามาเบิ่งใกล้ๆ เนี่ย หลบตา หลบตา ข้อยย้านข้อยเข้าใจ ข้อยบ่เบิ่งดีกว่า พระพุทธเจ้าจึงบอกว่าขวดไม่ใช่น้ำ กายไม่ใช่จิต ชัดบ่ ชัดบ่ เออ แล้วจะโง่ยึดร่างกายอีกบ่ทีนี้ เฮาตอบ พ่อใหญ่ ชัดบ่ อย่าบอกนะ เหลียวบ่เห็นน่ะ บอกมันนั่งใกล้ๆ บอกมา บ่เหี่ยว ทีนี้ คันเข้าใจตรงนี้แล้ว อันนี้พระอาจารย์บอกแล้วนะ ให้ทิ้งเรื่องราวทั้งหมด อันนี้ก็เป็นเรื่องราวที่เฮาคิดอยู่ตอนนี้ เกี่ยวหยังกับน้ำใสๆ บ่ เกี่ยวบ่กับน้ำใสๆ บ่ บ่เกี่ยวกันเลยแม่นบ่ แล้วคิดหาสแต็กหยังซั่นน่ะ ความคิดไร้สาระ ใสบ่ทีนี้ มันยังโง่อยู่ว่ามันเสียว่ามันเป็นขวด เบิ่งให้ดี ขวดกับน้ำใสๆ เกี่ยวกันบ่ บ่เกี่ยว เพราะฉะนั้นขวดไม่ใช่เรา ไม่ใช่ของของเรา อันนี้ชัดบ่ ขวดเป็นอนัตตา เฮาสวดมนต์ทุกมื้อว่า รูปเป็นอนัตตา ร่างกายเนี่ยมันเป็นอนัตตา ไม่ใช่เรา ชัดเนาะ ขวดไม่ใช่น้ำใสๆ ชัดเนาะ ทีนี้ต่อ พระพุทธเจ้าบอกอีกว่า อาการของน้ำก็ไม่ใช่เรา เบิ่งเด้อ พอมีหยังมากระทบ เกิดหยังขึ้น มา เดี๋ยวพระอาจารย์จะดีดหู จะเห็นว่ามันเกิดหยังขึ้น เออ นั่นล่ะ กำลังอ้าปากเว้าเนี่ย กระเพื่อม นั่นล่ะ นั่นล่ะ คืออาการกระเพื่อม เบิ่งเด้อ อาจารย์ว่า กระทบปึ้ง กระเพื่อม หายแล้ว เอาไหมนะ พอได้รับการกระทบ มีคนคนหนึ่งมาบอกเฮา มาว่าเฮา อีอ้วน เกิดกระเพื่อมอย่างแฮงเลย หายแล้ว หายแล้ว มันเกิดความบ่พอใจแป๊บหนึ่ง แล้วก็หายแล้ว แม่นบ่ เห็นบ่ เมื่อสักครู่เนี่ยมันหายไป ต้องปล่อยวางบ่ บ่ต้องปล่อยวาง มันวางของมันเอง แม่นบ่ แม่นบ่ ต้องปล่อยวางบ่ มันหายไปของมันเอง เสียงกระทบแล้วก็หายไปแล้ว แม่นบ่ แม่นบ่ ต้องปล่อยวางบ่ ความคิดหายไปแล้ว ต้องปล่อยวางบ่ เออ เฮ้ย สบายบ่ บ่ต้องเฮ็ดหยังเลย แค่เข้าใจธรรมชาติ ว่าธรรมชาติเขาเกิดอารมณ์เอง คิดเอง รับรู้เอง เนี่ย เมื่อมีหยังมากระทบปึ้ง มันก็รู้ เช่น ยุงกัด กระทบปึ๊ก แล้วมันก็คิดทันที เออ นี่ มันคิดแล้ว ให้ค่าแล้วว่ายุงกัด แล้วก็หายไปแล้ว แม่นบ่ นี่หายแล้ว ต้องปล่อยวางบ่ เด้อ อาการกระเพื่อมแบบนี้ เฮ็ดอิหยังน้ำได้บ่ เอาเบิ่งเด้อ อาการกระเพื่อมนี่ เฮ็ดหยังน้ำได้บ่ เฮ็ดหยังน้ำบ่ได้เลย น้ำบ่เคยไปไสเลย น้ำก็เป็นน้ำคือเก่าหั่นแหละ อาการนี้เดี๋ยวก็หายไป นี่คือความคิด เสียงที่พระอาจารย์เว้าอยู่เนี่ย นี่คือความคิด นี่คือความคิด หายแล้ว อารมณ์ นี่คืออารมณ์โกรธ เบิ่งเด้อ อารมณ์โกรธ นี่คืออารมณ์มีความสุข อารมณ์สุขกับอารมณ์ทุกข์อันเดียวกันบ่ เห็นชัดเนาะ เป็นแค่อาการกระเพื่อม ชัดบ่ หายแล้ว มีผู้ใดเป็นเจ้าของบ่ เอ้า สาธุ ชัดบ่ แล้วมีผู้ใดโง่ไปทุกข์อีกบ่ทีนี้ ตอนนี้หัวเราะอยู่ตอนเนี้ย หัวเราะอยู่ตอนนี้ก็เป็นอาการนี่ บ่ต้องไปหามัน มันหัวเราะโลด มันเฮ็ดหยังน้ำได้บ่ บ่ได้ มันเป็นอาการซื่อๆ แล้วก็หายไป หายแล้ว เห็นบ่ ธรรมชาติมันปรากฏเอง ตั้งอยู่เอง สลายไปเอง ไม่ใช่เรา ไม่ใช่ของของเรา แม่นบ่ มันบ่แม่นน้ำ มันเป็นอาการของน้ำ ขวดก็บ่แม่นน้ำ อาการนี่ก็บ่แม่นน้ำ ยึดหาสแต็กหยังซั่นน่ะ เอาศอกถองลาวแน่น่ะ นี่กลับไปคิดเสยอยู่ เอาศอกตีลาวแน่น่ะ จะไปคิดเรื่องนั้น เรากำลังคิดถึงเรื่องนั้น เราคิดฮอดเรื่องนั้น เอากลับไปคิดใหม่ เราเสียดาย คิดหาสแต็กหยัง ก็แค่นี้ตัว ไอ้ขวดก็บ่แม่นน้ำ อาการเมื่อสักครู่นี้ก็บ่แม่นน้ำแล้วนะ จบแล้ว การบ่เกิด ให้เห็นแบบนี้ว่ามันบ่แม่นเฮา จบบ่ จบไป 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 สงสัยหยังอีกที่เนี่ย เสียงที่พระอาจารย์กระทบตอนนี้ เสียงเนี่ย มันกระทบจิตเฮาแม่นบ่ตอนนี้ แม่นบ่ ตอนนี้เฮากำลังได้ยินเนาะ เนี่ย เสียงกระทบเป็นแบบเนี้ย มันกระทบปึ้ง ตอนนี้ได้ยินบ่ บ่เหลือหยังเลยตอนนี้ เงียบกริบ ตอนนี้ได้ยินบ่ ชัดบ่ อ้าว ชัด สาธุ ผู้ใดบ่เข้าใจยกมือ เอาไปซิมเบิ่งเด้อ แซ่บๆ เอาไปซิมเบิ่ง เจ้าจะเข้าใจ เอาไปซิมเบิ่ง เอ้า ตอนนี้เจ้าบ่เข้าใจบ่ บ่มันแซ่บ เจ้าบ่เข้าใจดอก คันเจ้าบ่ได้ซิมอะ แม่นบ่ เอา แม่นบ่ ไปซิม แล้วเจ้าจะเข้าใจ แม่นบ่ การซิมเฮ็ดไหน ต้องเทเข้าไปสัมผัสมันบ่ ต้องสัมผัสรับรู้มันบ่ เอาอ้าปากจินี่ เจ้าจะได้ซิมแล้ว คือกัน คันจะเข้าใจต้องรับรู้สัมผัสลงไป อ้าปาก เดี๋ยวเจ้าจะรับรู้รสชาติ แล้วเจ้าจะเข้าใจ แม่นบ่ เอา แม่นบ่ มันต้องรับรู้สัมผัสถึงจะเข้าใจได้ พระอาจารย์จะรับรู้คนเดียว พระอาจารย์บอกว่า เข้าใจบ่ มันก็บ่เข้าใจแหล้ว มันทันได้ชิมอะ แม่นบ่ล่ะ เข้าใจบ่เนี่ย เข้าใจแล้วบ่ ก็ยังทันได้ซิมอยู่ เจ้าก็ยังเข้าใจไว้แต่ที่เนี่ย ใจว่าพระอาจารย์ซิมแล้ว นั่นพระอาจารย์ซึม เจ้าทันได้ซึมไง เอาซึมเดี๋ยวนี้ เอาไปซึม เอาที่นี่ต่อ ชื่อว่าหยัง ชื่อว่าหยัง ชื่อว่าระเบียบเจ้าค่ะ ระเบียบ พระอาจารย์จะจดบันทึกไว้ ยายระเบียบ เห็นตัวหนังสือนี่บ่เนี่ย เห็นบ่เนี่ย นี่เขียนไว้แล้ว ยายระเบียบ ชัดเนาะ อ้าว ยายระเบียบ อายุเท่าไหร่แล้ว 78 ปีเจ้าค่ะ 78 ปี เขียนไว้แล้วเด้อ 78 ปี ยายระเบียบ 78 ปี เห็นบ่เนี่ย เขียนบันทึกเรื่องราวลาวไว้เรียบร้อยแล้ว เฒ่าแล้ว ลาวบ่ค่อยเข้าใจ แม่นบ่ เนี่ยเรื่องราวของแม่ใหญ่ลาวอยู่นี่ ยายระเบียบ 78 ปีอยู่นี่เรียบร้อย ข้อมูลอยู่นี่หมดแล้ว คนละส่วนกันเนาะ อันนี้เรื่องเมื่อสักครู่เนาะ อันนี้เจ้าอยู่นี่ อันนี้เจ้าบ่เกี่ยวกับยายระเบียบเลย ยายระเบียบอยู่นี่ อายุ 78 ก็อยู่นี่ นี่บ่มีอายุเนาะ แม่นบ่ เนาะ บ่มีอายุเนาะ ตรงนี้ นี่อายุเจ้าเขียนไว้อยู่นี่ เห็นบ่ เห็นเนาะ บ่เกี่ยวกันเนาะ เข้าใจไป โอ้ย เอาไปกิน เจ้าคือเก่งเถอะวะ เจ้าเริ่มเก่งแล้ว เจ้าเริ่มเก่งแล้ว เริ่มเข้าใจแล้วเนาะ เออ โอเค เดี๋ยวต่อ เจ้าแซ่บบ่ อ๋อ เจ้าทันได้ซิม โอเค เดี๋ยวเจ้าจะได้ซิมนี่เนี่ย แม่นบ่ คันเจ้าบ่ซิม เจ้าจะบ่รู้แม่นบ่ เออ เดี๋ยวเจ้าจะได้รู้ทีนี้ สอนผู้เฒ่านี่ม่วนขนาดเลย เจ้าบ่เกี่ยวเด้ ยายระเบียบอยู่นี่เด้ อายุ 78 อยู่นี่ บ่เข้าใจก็อยู่นี่เด้อ อันนี้บ่เกี่ยวเนาะ นี่บ่เกี่ยวเนาะ แม่นบ่ บ่เกี่ยวเด้อ ทีนี้ ขวดนี่กับน้ำคนละส่วนเนาะ บ่เกี่ยวกันเนาะ แม่นบ่ เนาะ นี่ยายระเบียบอยู่นี่ บ่เกี่ยวเด้อ อายุ 78 ก็อยู่นี่ เพราะงั้นอันนี้บ่มีอายุ บ่มีชื่อ เจ้าเป็นน้ำใสๆ ร่างกายนี่ก็เป็นขวด น้ำอาศัยอยู่ในขวดเนาะ แม่นบ่ น้ำอาศัยอยู่ในขวด จิตอาศัยอยู่ในร่างกาย เข้าใจบ่ จิตเฮาอาศัยอยู่ในร่างกาย คันถอดร่างกายออก เดี๋ยวพระอาจารย์จะเทน้ำออกเด้อ น้ำกับขวดคนละส่วนเนาะ คันเทน้ำออกมันคนละส่วนบ่ คนละส่วนเจ้าค่ะ ถึงจะอยู่นำกันก็คนละส่วนแม่นบ่ เออ แสดงว่าจิตกับร่างกายคนละส่วนเนาะ แม่นบ่ แม่นบ่ แม่น นึกว่าจะกลับไปบ้านไปคิดก่อน เฮ้ย แม่นบ่ เฮ้ย แม่นเนาะ มั่นใจบ่ เริ่มมั่นใจไป เริ่มมั่นใจไป บ่มั่นใจเอาไปกิน เจ้าจะเริ่มมั่นใจกว่าเก่า เจ้าอยากกินบ่ เจ้าอยากลองบ่ เจ้าจะได้มั่นใจ มั่นใจไป ว่าน้ำกับขวดคนละส่วน มั่นใจไป คนละส่วนกันเนาะ แค่น้ำอาศัยอยู่ในขวดแม่นบ่ นั่น เดี๋ยวเราพยายามทำความเข้าใจก่อน เข้าใจได้ไป เข้าใจแล้วเจ้าค่ะ เข้าใจแล้วบ่ น้ำกับขวดคนละส่วนเนาะ เพราะงั้นจิตกับร่างกายคนละส่วน คันดึงจิตออกจากร่างกาย มันแยกคนละส่วนบ่ แยกเจ้าค่ะ แล้วร่างกายตายบ่ คันจิตออกแล้ว ตายเจ้าค่ะ ตายเลยแม่นบ่ ป๊าด เจ้าเริ่มเก่งแล้ว โอ้ย เอาไป เอาไปโลด เอาไปกิน กินเดี๋ยวนี้ กิน ลองกินเบิ่ง แล้วเจ้าเริ่มเข้าใจกว่านี้ เอากิน เอาไป เอาไปกิน ซิมเบิ่ง แล้วถามลาวเบิ่งว่าเขาเข้าใจบ่ เจ้าลองกินเบิ่ง กินเดี๋ยวนี้ เอาไปกิน กินดีๆ ดี กินดีแล้วเนาะ กิน แล้วเจ้าจะเข้าใจ เขย่าก่อน เขย่าก่อน กินแล้วก็เกิดปัญญาเลยเด้อ แม่น เกิด กินต่อจากพระอาจารย์ เฮ้ย เขาแย่งกันจะตาย ลูกศิษย์พระอาจารย์ เอามุมเข้าไป มุมกัน เป็นไง ส้ม ๆ บอกก่อน บ่ต้องเว้า เจ้าบ่ต้องเว้า เจ้าลองไปบอกเขาเบิ่ง เขาเข้าใจเจ้าบ่ทีนี้ ถามเขาเบิ่ง เขาเข้าใจเจ้าบ่ เข้าใจบ่ ทุกคน ทุกคน ไว้เขาจะเข้าใจเรื่องใด เขาบ่ได้กินน่ะ เข้าใจแล้วเนาะ เมื่อกี้มันมีรสชาติบ่ มีรสชาติ มันมีรสชาติของมันเองบ่ เมื่อสักครู่นี้เปรียบเสมือนการกระทบ กระทบแล้วเกิดอาการนี่ เห็นบ่ กระทบปุ๊บเกิดอาการกระเพื่อมเป็นรสชาตินี้อย่างแน่ เปรี้ยวๆ เนี่ย อาการกระเพื่อมนั่นน่ะ เป็นอาการกระเพื่อมเปรี้ยวๆ หวานๆ แปลกๆ แล้วก็หายไปแล้วเห็นบ่ ตอนนี้หายไปแล้วเห็นบ่ นั่นน่ะหายไปแล้วอันนี้ เห็นบ่ ช่วงที่เอาเข้าปากใหม่ๆ จะกระทบจังซี่ แล้วมันจะเริ่มกระเพื่อมหน่อยหนึ่ง แล้วมันจะค่อยหายไป แม่นบ่ แม่นเจ้าค่ะ แม่นเนาะ เฮาเข้าใจสองคน คนอื่นบ่เข้าใจ โอ้ย จับมือ เราเข้าใจ เข้าใจบ่ ฮะ เข้าใจจั่งใด ท่านนี่ซิมอ่ะ แม่ใหญ่เอามาให้เราซิมแหน่ มานี่ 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 เอาขวดนี่มา หยิบขวดมา เขย่าก่อน แล้วซิม นะ เอาเขย่า อ้าปาก เอาคำใหญ่ๆ บ่ อย่าไปใช้งั้น อ้าปากยกเลย เออ เห็นรสชาตินี่ว่ามันทำงานเองบ่ รสชาตินี่ มันรับรู้รสชาติเองมันบ่ หายแล้วมันว่ารสชาติมันตอนนี้เริ่มค่อยๆ หายไป เช่นจั่งซี้ เบิ่งเด้อ กระทบแล้วก็กระเพื่อม สักพักหนึ่งก็เริ่มหาย ตอนนี้รสชาติเริ่มหายไปหมดแล้ว แม่นบ่ แค่นี้ล่ะ มันทำงานเองบ่ ต้องเฮ็ดหยังบ่ เรื่องที่เจ้าวุ่นวายอยู่เมื่อสักครู่หายไปไสหมด เออ เฮ้ย เรื่องเมื่อสักครู่หายไปหมดเลย แม่นบ่ ต้องปล่อยวางบ่ทีนี้ มันหายไปเองบ่ บ่ต้องไปคิดหามัน เห็นบ่ว่ามันหายไปแล้ว ประเด็นคือเห็นบ่ เออ เข้าใจไป มันเป็นแค่อาการแค่นี้เอง มันเป็นอาการของจิต แล้วก็หายไปแล้ว เนี่ย ตอนนี้หายไปแล้ว ผู้ใดบ่เข้าใจมันนี่ ผู้ใดบ่เข้าใจมันนี่ ป๋า ได้กินน้ำ ได้กินน้ำผลไม้ต่อจากพระอาจารย์ มันเป็นธรรมดานะ บอกให้นะ เออ ป๋า คันแม่นลูกศิษย์พระอาจารย์เขาแย่งกัน เอาน้ำขวดนี้ไปแย่งกันกิน มันบอกให้นะ เนี่ย กระทบปุ๊บก็เกิดอาการทันที เนี่ย ผู้ที่เขาสัมผัสแล้วเขาจะรู้ คนที่บ่สัมผัสจะบ่มีทางรู้เลย เฮาต้องสัมผัสจั่งซี้ นี่คือการสัมผัส เราเห็นอาการนี่ที่มันรู้สึก แล้วก็สลายไป ความรู้นี่เป็นแค่อาการทำงานแล้วก็สลาย อาการกระเพื่อมนี่แม่นเฮาบ่ แม่นน้ำบ่ อาการกระเพื่อมเนี่ยมันเป็นน้ำบ่ บ่แม่น มันเป็นแค่อาการของน้ำซื่อๆ เป็นแค่อาการของน้ำ เอิ้นว่าจิตตสังขาร เอิ้นว่าอาการปรุงแต่ง เมื่อได้รับการกระทบปึ้ง มันจะมีอาการปรุงแต่งแป๊บหนึ่งแล้วมันก็หายไป ซึ่งบ่ต้องไปปล่อยวาง สังเกตดีๆ มันหายไปเอง แค่นั้นแหละ จบแล้ว บ่ต้องไปใช้สมอง บ่ต้องใช้สมองเลย แค่รู้สึก อ๋อ แล้วก็แล้วไป มันมีแต่รู้สึกแล้วก็แล้วไป เฮาเหลียวไปนี่ เฮาย่างเบิ่ง เฮาย่างไปเบิ่งต้นไม้นี่ มันมีแต่รู้สึกแบบนี้แหละ แล้วก็หายไป มีเสียงนกร้องฮ้องดังยิบๆๆ ความรู้สึกนี่รู้สึก รับรู้แล้วก็หายไป เฮากลับไปฮอดบ้านเห็นญาติพี่น้อง เกิดความรู้สึก แล้วก็หายไป เนี่ย กระทบ เกิดเรื่องราว นะฮะ นี่ หายแล้ว เนี่ย เดี๋ยวเสียงหมาเห่าไหม มันก็จะกระทบไหม นั่นๆๆๆๆ เกิดเสียง หายไป นี่ กระทบไหม นี่ เห็นปะ เห็นอาการปะ คันหมามันเห่าอีก นี่ หายแล้ว ขณะที่หมาเห่าบ่อยๆ มันจะเกิดอารมณ์บางอย่างเนี่ย อารมณ์แบบเนี่ย เพราะเอิ้นอารมณ์ที่บ่พอใจเนี่ย เอิ้นว่า นี่หมามันเห่าเฮ็ดหยัง เนี่ย เกิดความคิดให้เขาว่า หมามันเห่าหยัง เนี่ยเขาว่า หมามันเห่าอีหยัง เนี่ยคืออาการ แล้วความคิดนี่ก็หายไป เห็นบ่ แม่นบ่ แม่นเจ้าค่ะ ต้องปล่อยวางบ่ ปล่อยวางไปแล้ว บ่ต้องไปปล่อยวาง ต้องปล่อยวางบ่เนี่ย เบิ่งนี้ เจ้าอย่าไปคิด เบิ่งนี้ นี่ หมาเห่าเมื่อคืนนี่ หายแล้ว แม่นบ่ ต้องเฮ็ดหยังบ่ ต้องเฮ็ดอีหยังบ่เนี่ย เบิ่งขวดน้ำ บ่ต้องมาเบิ่งพระอาจารย์ บ่ต้องปล่อยวางเนาะ มันปล่อยวางของมันเองบ่ มันหายไปแล้วบ่ เสียงหมาเห่าหายไปแล้วบ่ แม่นบ่ นั่นมาอีกแล้ว ต้องเฮ็ดอีหยังบ่ มันรู้ มันได้ยินเสียงหมาเห่าเองแม่นบ่ เมื่อสักครู่นี่ มันได้ยินเองแม่นบ่ แม่นบ่แม่น เนี่ย มันกระเพื่อมเอง หายเอง แม่นบ่ แม่นเนาะ เข้าใจบ่ นั่นน่ะ นี่เด้ เห็นเด้ เห็นเด้ นี่เด้ มันปรุง มันปรุงไปนี่ มันปรุงไป ก็นี่เด้ มันก็ปรุงอยู่นี่เด้ ก็นี่เด้ มันปรุงอยู่เนี่ย นี่เนี่ย ปรุงอยู่แล้วเนี่ย เนี่ย หายแล้ว หายไป เนี่ย มันบ่หายย้อนเจ้าเฮ็ดจั่งซี้แล้ว ทำไมมันไม่หยุดเนี่ย มันจะไปหยุดไหน เจ้าไปเฮ็ดจั่งซี้ แม่นบ่ แต่เจ้าบ่ไปยุ่งกับมันเด้ หยุดไป หยุดไป แม่นไง บอกลาวแน่ มันเจ้าเฮ็ดจั่งซี้แล้ว เจ้าไปยุ่งกับมันอิหยังอะ หยุดเดี๋ยวนี้ ทำไมแกไม่หยุดเนี่ย แกหยุดปรุงเดี๋ยวนี้ มันจะไปอยู่ไหน เจ้าเขย่าอยู่หั่นน่ะ อย่าไปยุ่งกับเขาติ อ๋อ มันบ่ได้เกี่ยวกับเฮานี่หว่า มันบ่แม่นเฮานี่หว่า มันเป็นแค่อาการนี่หว่า มันเฮ็ดหยังน้ำได้บ่ เบิ่ง เบิ่ง เบิ่งนี่ เบิ่งนี่ มันเฮ็ดหยังน้ำได้บ่ เอ้า นี่อย่าไปใส่สมองเสยอยู่ มันเฮ็ดอิหยังน้ำได้บ่เนี่ย เมื่อสักครู่เนี่ย ขวดนี่เฮ็ดอิหยังน้ำได้บ่ ฮะ ขวดเฮ็ดอิหยังน้ำได้บ่ บ่ได้เนาะ แล้วอาการกระเพื่อมเนี่ย เฮ็ดอิหยังน้ำได้บ่ น้ำยังเป็นน้ำคือเก่าบ่ เป็นคือเก่าอยู่ เออ เฮ็ดหยังน้ำบ่ได้เนาะ เราจะไปย้านเฮ็ดหยัง มันจะกระเพื่อมหรือบ่กระเพื่อม มันก็เฮ็ดอิหยังน้ำบ่ได้ ดีบ่ เออ จิตเฮาก็เป็นแบบนี้ล่ะ แม่นยังจะคิดปานใด มันก็เฮ็ดหยังจิตบ่ได้ เพราะมันเป็นแค่อาการ มันบ่แม่นจิต เป็นแค่อาการ เข้าใจปะเนี่ย เจ้าไปย้านหยัง เจ้าจะฆ่ามันบ่ เจ้าฆ่าขึ้นนะ เดี๋ยวเอาฆ่าขึ้น ฆ่าขึ้นทิ้งนะ พระอาจารย์ โยมไม่อยากให้มันมีคลื่น โยมอยากทำลายมันทิ้ง เจ้าอย่าไปทำลายมันอย่างมันเป็นคลื่น เจ้าอย่าไปทำลายคลื่นจั่งใด คลื่นมันก็ทำหน้าที่ของมัน แม่นบ่ แม่นบ่ ก็นั่นเด้ ก็นี่เด้ อาการปรุงอะ เจ้าบ่เบิ่งบ่เนี่ย นี่อาการปรุงบ่เนี่ย นี่กระเพื่อมอยู่เนี่ย อาการกระเพื่อมเนี่ย คืออาการปรุง นี่บ่ปรุง นี่ไม่ปรุง อันนี้คือปรุง เบิ่งเด้อ นี่คือปรุงแต่ง อันนี้คือบ่ได้ไปปรุงแต่ง และแม่นเจ้าจะบ่ปรุงแต่ง หรือเจ้าจะปรุงแต่ง มันก็บ่เกี่ยว เพราะเฮาเป็นน้ำ เฮาบ่แม่นอาการนี้ มันจะนิ่ง มันก็บ่แม่นเฮา มันจะมีคลื่น มันก็บ่แม่นเฮา เพราะเฮาเป็นน้ำ เข้าใจบ่ เข้าใจอยู่ค่ะ พาโถ เจ้าคือเก่งขึ้นกว่าเก่าแท้ เจ้ากินอิหยังมื้อสักครู่เนี่ย เจ้าคือป่อง เจ้าไปกินหยังมา ไม่ได้กิน ป้า เราก็สาดนี่กินหน่อยด้วยเนี่ย ไปหามาอีก ให้เรากินหลายๆ ป้าโถ เรากินเนี่ยมา เราป่องแล้ว มานั่งหน้าๆ นี่จะได้ป่อง นั่งหลังๆ อย่าไปป่องไหน แม่นบ่แม่ใหญ่ เห็นบ่น่ะ เรามานั่งหน้า เราป่องแล้ว บ่ง่วงนอนพร้อมเจ้าค่ะ แม่น เดี๋ยวเฮาอยู่นี่นำกันเด้อ บ่ต้องกลับบ้านเด้อ เจ้าคือตาฮักแต่ว่า แหม ธรรมะเมื่อสักครู่นี้ ผู้ใดฟัง น้อมทำความเข้าใจบ่อยๆ โอ้ย บ่เกิน 7 มื้อบรรลุธรรม แค่นี้เลย เอา สาธุซะ บ่ต้องใส่สมอง จิตเป็นน้ำใสๆ มาก อันนี้คือน้ำขุ่น อาการปรุงแต่ง เฮ็ดอิหยังน้ำใสๆ บ่ได้เลย เจ้าจะบอกว่า ทำยังไงถึงจะบ่คิด มันก็เป็นแค่ตัวหนังสือที่ถูกเขียนอยู่นี่แหละ เฮ็ดจั่งใดจั่งจะบ่มีตัวหนังสือ พระอาจารย์ ทำยังไงถึงจะไม่มีตัวหนังสือ ไม่อยากเห็นตัวหนังสือเลย ทำไงดี โอ้ย มันคนละส่วนกัน เจ้าอย่าไปย้านมันนี่หยัง แม่นบ่ เนาะ แม่นบ่ คนละส่วนกัน เห็นลาวเว้าบ่เมื่อสักครู่นี่ เห็นลาวเว้าบ่ เฮาตายบ่ เฮาเจ็บป่วยบ่ ลาวเว้า เฮาบ่เจ็บบ่ป่วยแม่นบ่ แล้วเวลามันเว้าอยู่ในใจ ผู้ใดเจ็บ ฮะ มีผู้ใดเจ็บบ่ เจ้าเจ็บบ่ เจ้าเจ็บบ่ เนี่ย เสียงมันเว้าในใจ มันเว้านั่นเว้านี่ตลอดเลย เจ้าเจ็บบ่ เจ้าเจ็บบ่ เอ้า บ่มีแล้ว ว่าย้านมันเฮ็ดหยังซั่น นึกว่ามันเจ้าเจ็บ แม่นบ่ นั่น เห็นบ่ ลาวเข้าใจง่ายๆ เดี๋ยวนี้ แต่ลาวได้กินน้ำป่อง ลาวเริ่มป่องแล้ว อยากป่องบ่แม่ใหญ่ข้างหลังอะ ไปถามลาวแหน่ อยากป่องบ่ นั่งอ้าปากเซเวอยู่นั่น ลาวเริ่มบ่เข้าใจแล้ว มีเจ้าผู้เดียวเข้าใจ เขามานั่งใกล้ๆ อยากป่องอะนะ มันดื้อหลายผู้เฒ่าอะ เด็กน้อยมันเว้าง่ายเด้ ผู้ใหญ่นี่ดื้อดื้อ แม่นบ่แม่ใหญ่ นั่น มีพยานแล้วว่าอาจารย์ เว้าหยังก็เออ เออ ไปนำ จะว่าน้ำส้มกับน้ำนี่คือกันบ่ เนี่ย กับน้ำใสๆ เนี่ย คือกันบ่ คนละสีบ่ เจ้ากับแม่ใหญ่เนี่ยคือกันบ่ เฮ็ดจั่งใดคือจะคือกัน เจ้าแบ่งแยกอยู่บ่นี่ อันนี้คือการแบ่งแยกบ่ แบ่งแยกกันบ่ แล้วนี่แบ่งแยกบ่ ผู้ใดแบ่งแยก เห็นบ่ เจ้าของแบ่งแยกเอง เฮาคิดเอง เอาแล้ว เอาไปกิน มาเอาน้ำส้มไปกินอีก เดี๋ยวพระอาจารย์กินก่อน เจ้าฮู้บ่ว่ามันแซ่บ บ่ฮู้ เจ้าต้องมาซิม เอาแม่ใหญ่ ข้าน้อยออกไปได้ดนตรีเจ้าค่ะ บ่ได้ เจ้าจะต้องซิมก่อน เจ้าจะได้เข้าใจ นี่ เอา มาซิมเบิ่ง มาซิม เราจะได้เข้าใจว่าเกิดหยังขึ้น ป่องๆ เด้อ เป็นไง รู้สึกจั่งใด ดีบ่ ดีเจ้าค่ะ ดี ถามลาวเบิ่ง ลาวฮู้จักนำเฮาบ่ ฮู้บ่ว่ามันดี ลองไปถามเพิ่นเบิ่ง เพิ่นบ่ฮู้กับเฮาเด้ แม่นบ่ ความรู้สึกนั่น ตอนนี้เริ่มหายไปแล้ว แม่นบ่ เนี่ย เห็นบ่ พอกระทบปึ๊ก กระทบปึ๊ก มันก็เกิดอาการ แล้วก็หายไป บ่ต้องไปปล่อยวาง มันหายไปเอง บ่มีผู้ใดเป็นเจ้าของ เอ้า สบายบ่แบบนี้ เออ บ่ต้องไปใส่สมองเลย แค่รู้สึก อ๋อ แล้วก็เข้าใจ แล้วก็หายไป บ่ต้องไปถือครองธรรมชาติ มันจะเบา จะโล่ง จิตจะใส จิตจะบริสุทธิ์ เนี่ย จิตใสแล้ว เห็นบ่เนี่ย น้ำมันใสเลย แค่นี้เอง บ่ต้องไปคิด อ่ะ ทีนี้ มาซิมเบิ่ง จะได้รู้สึกถึงธรรมชาติ ป๊าด พระอาจารย์รินให้ บารมีหลายเถอะวะ เอาหนึ่งเป๊ก เอาให้ป่องเด้อ ให้แจ้ง ให้ป่อง ให้บรรลุธรรมมื้อนี้ เป็นได เป็นได รู้สึกจั่งใด รู้สึกว่ามันทำงานเองบ่ รสชาตินี่ เออ ต้องใส่สมองบ่ ต้องปล่อยวางบ่ ต้องคิดบ่ เออ บ่ต้องเฮ็ดหยังสักอย่างเลย แค่รู้สึก รู้สึกทำงานเอง เบาบ่ทีนี้ เรื่องราวหายหมดไป แค่นี้เลย เนี่ย มันกระทบปึ้งก็มีอาการ แล้วก็แค่นี้แหละ อันนี้ก็จะเอากับเขา นิดนึงค่ะพระอาจารย์ มันยังค่อยป่องบ่ มันปึก เอา ป๊าด กินต่อจากพระอาจารย์มันเป็นธรรมดาเด้ ทีนี้พระอาจารย์จะเฉลยเรื่องหนึ่ง เอาอันนี้เด้อ พระอาจารย์จะเว้าถึงเรื่องนี้แล้วทีนี้เด้อ ผู้ใดเข้าใจได้ดีมาก สาธุเด้อ น้ำนี่กับน้ำนี่คือกันบ่ น้ำคือกัน หากสีบ่คือกันเจ้าค่ะ น้ำคือกัน หากสีบ่คือกัน มันบ่คือกันย้อนหยัง ย้อนอันนี้ปรุงแต่ง อันนั้นบ่ได้ปรุงแต่งเจ้าค่ะ ป๊าดโธ่ เราคือเริ่ม ป๊าดโธ่ เราเวียนไปครับ ก็ได้ว่า เอ้า สาธุให้เราเด้อ เราชักเริ่มเว้าง่ายแล้ว นั่งอยู่พุ้นบ่รู้เรื่อง มานั่งอยู่นี่ เออ คือเก่งเนาะวะ ได้กินน้ำสองอย่างแล้ว หลังมีแต่นอนหลับ บ่เข้าใจรสชาติของผู้มันนั่งหน้าเลย มันบ่คือกัน เพราะเฮาคิดว่าบ่คือกัน แม่นบ่ คันเฮาบ่คิดล่ะ เฮามีแต่เบิ่งซื่อ คือกันบ่ เป็นหยังคือบอกว่าคือกัน เป็นธรรมชาติ เออ นั่น กินสองครั้ง เริ่มฉลาดแล้ว เอา สาธุ สาธุ สาธุเลย เออ จั่งซี้ได้ไหม มันเป็นธรรมชาติ แม่นบ่ มันเป็นธรรมชาติคือกัน มันต่างกันเพราะเฮามาให้ค่าว่ามันบ่คือกัน เพราะอันหนึ่งเป็นส้ม อันหนึ่งเป็นน้ำใส แต่โดยแท้จริงมันเป็นธรรมชาติคือกัน แม่นบ่ เห็นความเสมอกันบ่ทีนี้ พวกเฮาเสมอกัน พวกเฮาคือธรรมชาติเสมอกัน เฮามาแตกต่างกันย้อนเฮาคิด เฮาคิดว่าเราเฒ่าแล้ว เฮาคิดว่านี่คือผู้หญิง นี่คือผู้ชาย นี่คือผู้ชาย นี่คือผู้หญิง เฮาคิดแบ่งแยกกันเอาเอง นี่คือประเทศไทย นั่นคือประเทศลาว ประเทศญี่ปุ่น เฮาคิดแบ่งแยกกันว่าผู้นี้เป็นคนดี ผู้นี้เป็นคนบ่ดี ผู้นี้เป็นคนฉลาด ผู้นี้เป็นคนบ่ฉลาด เฮาคิดแบ่งแยกกันเอาเอง คันเฮาบ่ต้องไปใส่ความคิดล่ะ เฮามีแต่เข้าใจ อ๋อ เขาเป็นธรรมชาติ เป็นอันเดียวกันเลย เห็นบ่ เสมอกันไป เออ เฮาแบ่งแยกกันให้หยังซั่น เอ้า สาธุซะ อย่าแบ่งแยกกันเด้อ เฮาเป็นธรรมชาติเสมอกัน เบาเลยทีนี้ เบาโล่งเลย บ่มีพระ บ่มีแม่ชี บ่มีขาว บ่มีดำ บ่มีดีชั่ว ทุกอย่างเสมอกันหมด เฮาแบ่งแยกกันเอาเอง เพราะเฮาคิด ตรงนี้ชัดเนาะ แม่ใหญ่เข้าใจบ่ อยู่ข้างหลังอะ บ่เข้าใจมาซิมเบิ่ง เห็นบ่ เพิ่นได้ซิมสองคน เพิ่นเริ่มจับหลักได้ มันต้องสัมผัสด้วย แล้วซี้เห็นด้วย จั่งพระอาจารย์บอกว่าแซ่บ พวกเจ้าบ่เข้าใจดอก เจ้าต้องมาซิมเบิ่ง การปฏิบัติธรรมคือกัน เฮาต้องมาสัมผัสแบบนี้แหละ อ่ะ ทีนี้ นี่ พอมันกระทบปึ้ง มันก็กระเพื่อมให้ค่า เนี่ย แฮ่งเฮาไปยุ่งกับมันเท่าใด แฮ่งเฮาพยายามที่จะบ่ให้มันกระเพื่อม เช่น เนี่ย คันเฮาเอาน้ำขวดวางไว้ซื่อเนาะ มันก็หยุดของมันเองแม่นบ่ มันกระเพื่อมแล้วก็แล้วแม่นบ่ แต่คันเฮาไปยุ่งมันล่ะ พอสมมุติว่ามันกระเพื่อมปึ้ง เฮ้ย ทำไมมันไม่หยุดเนี่ย ทำยังไงดีมันถึงจะหยุด ให้แม่ใหญ่เฮ็ดจั่งใดจั่งหยุด มันกระเพื่อมเนี่ย เฮ็ดจั่งใดดี เฮ็ดจั่งใดแม่ใหญ่ มันถึงจะหยุด เฮ็ดจั่งใด กะวางลงมันก็หยุด ป๊าด เจ้าคือเก่งแท้วะ ตบมือให้ลาวแหน่ แค่วางลง ฮู้จักคำว่าปล่อยวางไป อย่าไปจับเขา อย่าไปยุ่งกับเขา เขาก็หยุดปรุงแต่งเอง แค่นั้น อย่าไปยึดมั่นถือมั่น คันเฮาไปยึด เฮ็ดจั่งใดมันจั่งจะหยุด เฮ็ดจั่งใด เฮ็ดจั่งใดจั่งจะหยุด ฮะ โอ้ย เพิ่งเข้าใจ ห่ามึงเอ้ย เพิ่งเข้าใจ อ๋อ นี่เอง พอปล่อยปุ๊บ มันนิ่งของมันเอง แม่นบ่ เฮาดันไปถือ ไปยึด ทำไมแกไม่เป็นคนดี ทำไมแกไม่เป็นคนดี แกทำไมเป็นคนแบบนี้ ผู้ใดทุกข์ เจ้าของ แม่นบ่ ทำไมแกไม่เป็นคนดี ทำไมแกเป็นคนแบบนั้น ทำไมแกถึงไม่รักฉัน ทำไมแกเป็นคนไม่ดีแบบนี้ คันปล่อยเด้ เอา ห่ามึงเอ้ย บ่ได้มีหยังตัวนี้ แม่นบ่ ทั้งหมดเฮายึดเองแม่นบ่ ยึดเองทุกข์เองบ่ เออ เข้าใจไปทีนี้ เอาอีก ก็บอกหนึ่งว่า เนาะ มันง่ายเนาะ เจ้าคือเก่งแท้วะ ผู้ใดบ่เข้าใจทีนี้มา ผู้ใดบ่เข้าใจอีก มาเดี๋ยวนี้ เนี่ยคือการปล่อยวางเนี่ย มันยากหม่องใด เอา ยากง่ายบ่ เออ จิตก็เป็นแบบนี้แหละ เนี่ย คันเฮาเริ่มเข้าใจแบบนี้ไปเรื่อยแล้วเบา มันจะเบา ฟังเทศน์พระอาจารย์มากๆ มันจะเบา เบา เบา สักพักหนึ่งจิตมันจะหลุดออกมา คล้ายๆ กับเฮาเทน้ำ ลองเอาน้ำขวดนี้ไปเทใส่ในมหาสมุทร น้ำขวดนี้กลายเป็นมหาสมุทรแม่นบ่ แม่นบ่ แม่นเนาะ เฮาหาเฮาบ่พ้อแล้วแม่นบ่ ปกติเฮาเคยเข้าใจว่าเฮาอยู่ในขวด คันเฮาไหลลงไปสู่มหาสมุทรล่ะ ขวดนี้ก็ทิ้งไว้บนพื้นโลก แล้วก็เน่า แต่เฮากลับไปเป็นเนื้อเดียวกันกับมหาสมุทร หาเฮาบ่พ้อเลย นั่นล่ะคือการกลับนิพพาน กลับคืนสู่ธาตุบริสุทธิ์ เฮาจะบ่สามารถเห็นเฮาเป็นรูปร่างเจ้าของได้อีก เพราะเฮาเป็นเนื้อเดียวกันกับมหาสมุทร พระพุทธเจ้าก็เป็นแบบนั้น มันจะเป็นเนื้อเดียวกันไปหมดเลย เป็นธาตุบริสุทธิ์ดังเดิม เฮามาอาศัยอยู่ในขวด มันก็เลยเป็นรูปลักษณ์ของเฮา นี่คือฉัน ว่าซั่น บ่แม่น นี่ใส่เข้าไปพร้อม ฉันเป็นผู้หญิง ฉันชื่อ อายุ หวาย ใส่ฮอดชื่อ ใส่ฮอดอายุ ใส่ฮอดผัวชื่อว่าหยัง พ่อชื่อว่าหยัง แม่ชื่อว่าหยัง ลูกหลานชื่อว่าหยัง บ้านมีเลขที่เท่าใด มีสั้น ใส่เข้าไปนี่นี่ ลองเจ้าถอดมันเบิ่งออกเพียงสมมุติน่ะ หมดแล้ว กระเพื่อมก็หายไป โอ้ย มันบ่มีหยังเลย เฮามาสมมุติกันเอาเอง แม่นบ่ เข้าใจบ่ คันเฮาไปยึดว่าเป็นเฮาอีก เอาแล้ว ยังเป็นซี้แล้ว เฮ็ดจั่งใดมันถึงจะบ่คิดว่าซั่น ก็ไปเฮ็ดจั่งใดก็ปล่อยมันลง เจ้าอย่าไปยึดมันไว้ตั๊ว นั่น มันก็หายของมันเอง ทุกครั้งที่เฮาถือครองอาการใดก็ตาม อาการกระเพื่อมจะเกิดขึ้นทันที เช่น เฮาถือแล้วลองย่างเบิ่งเปียง มันจะกระเพื่อมจั่งซี้ตลอดเลย แม่นบ่ แฮ่งย่างแฮ่งกระเพื่อม เฮาย่างจงกรมมา เป็นไง ผลจากการย่างจงกรมเป็นไง คิดกว่าเก่าอีก แม่นบ่ แม่ใหญ่ถือน้ำย่างเบิ่งดู มันกระเพื่อมบ่ กระเพื่อมเนาะ มันเจ้าพยายามจะนั่งนิ่งๆ เนี่ย จับมันไว้ได้ แล้วลองนั่งนิ่งๆ เบิ่งหยัง มันก็จะกระเพื่อมเพื่อของมันนั่นล่ะ นั่งจนอายุปานนี้แล้วเป็นไง เซากระเพื่อมไป บ่ คันแบบนี้ล่ะ ซ่างหัวมันโลด มันคิดก็ซ่างหัวมัน มันกระเพื่อมก็ซ่างหัวมัน มันหยังก็ซ่างหัวมัน พอเฮาทิ้งมันแค่นั้นล่ะ มันกลับนิ่งของมันเอง สงบของมันเอง แค่นี้ นี่แหละคนบรรลุธรรม บรรลุตรงที่ว่า รู้แจ้งว่ามันบ่แม่นเฮา แค่นั้น เฮาแค่มาอาศัยอยู่ในขวด เฮาบ่แม่นขวด แม่นบ่ เฮาบ่แม่นอาการกระเพื่อมด้วย แค่นี้เอง รูปคือไอ้ก้อนนี้ คือรูปคือร่างกายนะ แม่ใหญ่ อันนี้คือร่างกายเฮาขวดนี่ แม่นบ่ แม่น เนี่ย อาการที่เว้าอยู่เนี่ย แม่นเจ้าค่ะ คืออาการนี่ หายแล้ว แม่นบ่ หายแล้ว แม่นบ่ แล้ว แม่นแล้ว ข้าน้อยถามว่า ปฏิบัติ แล้วข้าน้อยถามว่า ปฏิบัติจั่ง ปฏิบัติ เบิ่งนี่เด้อ กระเพื่อมเจ้าค่ะ เบิ่งนะ เบิ่งนะ ปฏิบัติจั่งใดจั่งสิบ่กระเพื่อม มันสิไปปฏิบัติหยัง เจ้าเบิ่งมันเปียงน่ะ มันเริ่มบ่กระเพื่อมแล้วน่ะ เพราะเจ้าบ่ยุ่งกับมันน่ะ มันกระเพื่อมเป็นปกติ โอ้โห เยี่ยมมาก เอาสาธุให้เราเนี่ย ผู้นี้เริ่มกลับมาโง่อีกครั้ง เราบ่ได้กิน เราต้องกินอีกรอบหนึ่ง นี่เริ่มเข้าใจคักแล้ว ชัดแล้ว แม่นบ่ เยี่ยมมาก คันเข้าใจเดี๋ยวมันจะได้หลัก เดี๋ยวทีนี้จะเริ่มเบาแล้ว เดี๋ยวมันจะเริ่มเบา เริ่มเบา ไข้งากๆ เดี๋ยวมันนี่นำต่อ คันเฮาเว้าว่า เฮ็ดจั่งใดสิ่งสิบ่กระเพื่อม เนี่ยมันจะเกิดอาการกระเพื่อมแบบนี้เลย คันเฮาบ่ต้องไปเฮ็ดมัน เข้าใจว่ามันสิกระเพื่อมหรือบ่กระเพื่อม มันก็บ่แม่นเฮา เฮาคือน้ำใสๆ เบิ่งเด้อ เฮาคือไอ้ตัวน้ำใสๆ แม่นบ่ เฮาบ่แม่นขวดแม่นบ่ น้ำกับขวดอันเดียวกันบ่ คนละเนาะ น้ำใสๆ กับขวดใสๆ คนละส่วนเนาะ แล้วอาการกระเพื่อมกับน้ำใสๆ อันเดียวกันบ่ อันเดียวกันบ่ คลื่นเนี่ย คลื่น คลื่นกับน้ำอันเดียวกันบ่ คนละอันเจ้าค่ะ คลื่นเฮ็ดหยังน้ำได้บ่ คลื่นฆ่าน้ำได้บ่ คลื่นมันฆ่าน้ำได้บ่ ฆ่าน้ำบ่ได้เนาะ สันคลื่นนี่มันอารมณ์เสีย นี่คลื่นอารมณ์เสีย อารมณ์เสียนี่เฮ็ดให้น้ำตายบ่ บ่ตาย คันอารมณ์ดีล่ะ เฮ็ดให้น้ำตายบ่ บ่ตาย มันจะอารมณ์แบบใดก็ซ่างหัวมันเถาะ มันเฮ็ดหยังน้ำบ่ได้นะ เห็นบ่เนี่ย เห็นบ่ คันร่างกายนี่ตาย ร่างกายนี่หายไป น้ำเฮาจะไหลไปรวมเป็นหนึ่งเดียวกับมหาสมุทร จบเลย แค่นี้แหละ เอ้า สาธุซะ เอา คันบ่เข้าใจมากินเด้อ น้ำส้มที่นี่ เนี่ย เข้าใจธรรมชาติของจิต เจ้าจะปฏิบัติแบบใดก็ซ่าง คันเจ้าบ่เข้าใจนี่ เจ้าบ่มีทางพ้นวัฏฏะ คันเข้าใจมันจะบ่ทุกข์เลย ความทุกข์เป็นแค่อาการ มันเฮ็ดหยังน้ำบ่ได้ดอก สบาย สมมุตินะ สมมุติเด้อ เฮาอยู่ในหม้อนรก นี่ เฮาอยู่ในหม้อนรก ร้อนเหลือเกิน ทรมานเหลือเกิน น้ำตายบ่ น้ำตายบ่ อาการร้อน อาการแผดเผาเป็นแค่คลื่นแม่นบ่ เข้าใจบ่ ผู้ใดเข้าใจตรงนี้ จบแล้ว เฮาเคยลงหม้อนรกบ่อยมากเลย ตอนนั้น เนี่ย ตอนที่อยู่ในหม้อนรกเป็นแบบนี้ และตอนนี้เฮาบ่ได้อยู่ในหม้อนรกแล้ว เฮ็ดจั่งใดก็บ่ตาย เพราะจิตเป็นอมตะธาตุ จิตตายไม่ได้ เข้าใจบ่ แค่นี้แหละ เอา สาธุซะ บ่ต้องไปย้าน แค่อย่าไปยึด แค่นั้นเอง อย่าไปยึดแบบนี้ เพราะคันยึดปุ๊บมันจะเป็นแบบนี้ ซ่างหัวมันปล่อยมันไป แค่นั้น อย่าไปโง่ยึด มันจะมีอาการใดก็อย่าไปยึด แค่นั้น อ่ะ ทีนี้เบิ่งต่อ เอา เจ้าสิใส่ยี่ห้อของเจ้าใส่เข้าไป แม่ใหญ่ อยู่ในโลกต่อไป ใส่ยี่ห้อไปโลด หากยี่ห้อนี่มันบ่แม่นเฮาเด้อ เข้าใจเนาะ เข้าใจบ่ แม่ใหญ่ ผู้ใดบ่เข้าใจมานั่งใกล้ๆ เดี๋ยวพระอาจารย์ให้ทีมงานพระอาจารย์ยกมาใกล้เลยล่ะ ผู้ใดบ่เข้าใจ อ้าว โยมหนิง พรพรรษา นี่ คนนี้ นี่ คนนี้เป็นผู้ที่ป่องแล้ว พระอาจารย์ไปพักอยู่บ้านเพิ่น กี่วันนะ พระอาจารย์ไปพักอยู่กี่วันนะ 3 วันบ่ พระอาจารย์ไปพักอยู่บ้านโยมหนิงอ่ะ อยู่เขาใหญ่อ่ะ 3 วัน พาไปพักอยู่ประมาณเกือบ ประมาณ 30 กว่า ออกเที่ยวจาริกบิณฑบาต แล้วก็มาแสดงธรรม ช่วงทำ เรียกว่าเป็นมงคลให้กับบ้าน นะ ตอนนี้ก็ร้องไห้งากๆ ร้องแล้วร้องอีกอยู่เนี่ย แก๊งผมขาว นางพญาผมขาว โยมหนิงบอกว่า โยมอยากช่วยพระอาจารย์เต็มที่ พร้อมยังว่าจะช่วยเต็มที่อ่ะ พร้อมยัง รออยู่เนี่ย เมื่อไหร่จะช่วยเต็มที่อีกที พระอาจารย์เต็มที่อย่างเดียวแล้ว ใครจะช่วยไม่ช่วยก็ค่อยๆ ช่วยไป เนี่ย เราจะไปสวม อย่าไปสวมมันหลาย พระอาจารย์เป็นแบบนี้ตลอดเลย เนี่ย พระอาจารย์เป็นแบบนี้ตลอด พระอาจารย์บ่ไปสวมมันดอกจังซี้ เข้าใจบ่ เนาะ อย่าไปสวมมัน บ่ต้องสนใจว่าเฮาเป็นคน ทิ้งนี่ความเป็นคน ทิ้งความเป็นคนไปเปลือกเนี่ย เฮาคือจิต แค่นั้นเอง คือธาตุใสๆ แค่เฮาบ่ไปจับมันมาแกว่ง จบ เฮาก็เป็นจิตใสๆ อยู่จังซี้ล่ะ แล้วบ่เกิดด้วย จิตมันจะคลายเอง คลายเอง คลายเอง เบา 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 โอ้ย บ่ถึง 3 มื้อหรอก มันจะโปร่งหลุดออกมาให้เฮาเห็น อาการบรรลุธรรมอะ เฮาอย่าไปยุ่งกับมัน ให้เข้าใจมัน อ๋อ อ๋อ เข้าใจแล้ว อ๋อ เข้าใจแล้ว คล้ายๆ เฮาเล่นกับมันสินะ อ๋อ มันเป็นสมมุติแบบนี้นี่หว่า เฮ้ย บ่มีสมมุติแบบนี้นี่เอง อ๋อ นี่เป็นแค่สมมุติ นี่คือจิตนี่หว่า พอกระทบ อ๋อ พอกระทบมันก็กระเพื่อม พอกระทบ อ๋อ มันกระเพื่อม เนี่ยมันอารมณ์ดี อ๋อ อารมณ์ดี อ๋อ มันเป็นแบบนี้ เนี่ยอารมณ์บ่ดี อ๋อ มันเป็นแบบนี้ มันบ่แม่นเฮานี่ เข้าใจบ่ เจ้านี่เว้าดีแท้ เอาน้ำไปกินอีกแก้วหนึ่งไป เจ้ามาเว้าตาฮักแท้ เอา เมาอีกสัก เอา ป้าพ่อปันหนังจีน รินให้กัน เอาไปหนึ่งแก้ว หนังจีน ยับให้เขาไม่ใกล้อีก เขาไม่ใกล้ มานั่งกินใกล้ๆ เฮานั่งกินกันสองคนแค่นี้แหละ บ่ต้องไปเว้าผู้ใดฟัง มากินอีก มากินอีก เห็นปะ เริ่มสบายใจปะ เริ่มสบายใจ เห็นปะ พอเฮากลับไปคิด มันจะเริ่มทุกข์ มันจะเริ่มตื้อ จมอยู่กับโลกของความคิด เฮากลับมาลองรู้สึกแบบนี้เบิ่ง พระอาจารย์บอกมาซิม เฮาก็ซิม เฮาก็รับรู้ไป รู้สึกไป เฮาก็ลืมเรื่องนั้นแล้ว แม่นบ่ มาซิมอีกรอบหนึ่ง มา มา ป๊าด พระอาจารย์พ่อปันหนังจีน รินให้ อ้าว ท่านผู้มีอายุ เอากระบี่ไร้เทียมทานไป เห็นบ่ ตอนนี้มันบ่มีความคิดเลย สังเกตบ่ ตอนนี้บ่มีความคิดเลย มันมีแต่รู้สึก แม่นบ่ เรื่องราวหายหมดเลย เรื่องราวทุกอย่างหายหมดเลย มันมีแต่รู้สึก แล้วมันก็รู้สึกของมันเอง แม่นบ่ แค่นั้นแหละ แม่นบ่ แม่ใหญ่ ถามแม่ใหญ่แล้วเบิ่ง แม่ใหญ่แล้วเข้าใจ เข้าใจไว้ เข้าใจไป มีแต่รู้สึกแม่นบ่ เออ มันมีแค่นี้แหละ ชีวิตเนี่ย ตั้งแต่น้อยก็มีแต่รู้สึก ตอนนี้ก็มีแต่รู้สึก แม่นบ่ แม่นบ่ ตอนเด็กน้อยเฮารู้สึกบ่ นึกว่าบ่รู้สึก ตอนนี้ก็รู้สึกอยู่ เพราะหยัง เพราะมีการกระทบ มันก็ต้องมีอาการกระเพื่อมรู้สึก เนี่ย พอกระทบปุ๊บก็ต้องมีอาการกระเพื่อมรู้สึก แค่นั้นเอง เป็นแค่อาการ เพิ่นสร้างบ่ เนี่ย หายไปแล้ว แต่มันยังรับรู้รสชาติอยู่ แต่มันก็หายไป ตอนนี้บ่มีความคิดเลย ตอนนี้มันเป็นปัจจุบันด้วยแม่นบ่ ปัจจุบันนี่ก็ค่อยๆ จางหายไป เป็นปัจจุบันตอนนี้ขึ้นมาใหม่ ปัจจุบันแท้ๆ มันบ่เคยจางหาย มันมีแต่ปัจจุบัน ปัจจุบัน ปัจจุบัน ตอนนี้ ตอนนี้ตลอดเลย ตอนนี้มีอยู่ตลอด แต่เฮาบ่เคยอยู่กับตอนนี้ กลับไปเล่นกับความคิดอันเป็นอดีตที่ผ่านมา แม่นบ่ ความทรงจำอดีตทั้งนั้นเลย แต่ตอนนี้เฮาบ่เคยรู้จัก ทั้งๆ ที่มีตอนนี้อยู่ตลอด แม่นบ่ ตอนนี้มีอยู่ตลอด แต่เฮากลับบ่เคยอยู่กับตอนนี้ กลับบ่รู้จักตอนนี้ มีแต่ไปคิดเรื่องก่อนหน้านี้ แม่นบ่ แม่นบ่ โง่บ่ โง่ ไปบอกลาวข้างหลังแหน่ พวกเจ้าอย่าโง่เด้อ หันไป พวกเจ้าอย่าโง่เด้อ บอกลาวแหน่ ข้อยเข้าใจแล้วจังซี้เด้อ หันเข้าไป บอกแม่ใหญ่ข้างหลังแหน่ ห้วย หันไป หันหน้าสวยๆ เข้าไป อายเพิ่น เด้ย เพิ่นยังรู้กว่าข้าน้อย เออ บ่แม่นดอก เพิ่นบ่เก่งเท่าเจ้าดอก ตอนนี้เจ้าเก่งกว่าหมู่ โอ้ย นี่ ธรรมะมันเป็นเรื่องสบายๆ ตอนนี้ คันฟังแล้วตอนนี้มันจะรู้สึกถึงความสบาย มันบ่เครียด มันบ่ต้องไปเพ่งไปจ้อง มันรู้สึกจั่งใดก็รู้แบบนั้น บ่ต้องไปใช้สมอง บ่ต้องไปคิด มันเป็นของมันอยู่แบบนี้ แม่นบ่ สังเกตบ่ ตอนที่เฮาคิดวุ่นวาย ลองไปกินข้าวเบิ่งเด้อ ความคิดจะหายไปเลย คืออย่างตอนเฮากินน้ำส้มนั่นแหละ ตอนที่เฮากินน้ำส้ม ความคิดทุกอย่างจะหายไปหมด พอเจ้าเลิกกินขนาด เจ้าจะกลับไปคิดทันทีเลย แม่นบ่ แสดงว่าจิตเนี่ย คันมันอยู่กับอาการบางอย่าง มันจะบ่คิดเลย คันเฮาบ่มีอาการใดๆ ให้กระทบ มันจะกลับไปคิด พระอาจารย์จึงสร้างเทปธรรมะขึ้นมาให้พวกเฮาฟังธรรมะพระอาจารย์ตลอด แล้วมันจะบ่คิดเลย มันจะเกาะอยู่กับเสียงธรรมะพระอาจารย์ตลอดเวลา แล้วมันจะบรรลุธรรมด้วย แล้วก็บ่คิดด้วย เช่นตอนเนี้ยกำลังนั่งฟังพระอาจารย์อยู่เนี่ย มันบ่ต้องไปคิดเลย มันได้ยินเสียงพระอาจารย์อย่างเดียวตอนนี้ แม่นบ่ เพราะว่ามันมีเสียงพระอาจารย์เป็นสิ่งกระทบ มันกำลังรู้ถึงเสียง แม่ใหญ่เจ้าได้ยินบ่ว่าข้อยกำลังเว้า เออ แล้วเถียงกัน แล้วบอกกัน แม่ใหญ่เจ้าฮู้บ่ข้อยกำลังเว้าอยู่เนี่ย ลาวกำลังแนมหา มันเกิดหยังขึ้นว่าซั่น เห็นบ่ พอมีเสียงพระอาจารย์ดัง จิตเฮามันเกาะอยู่กับเสียงอัตโนมัติเลย แม่นบ่ แม่นบ่แม่ใหญ่ ตอนนี้เฮาบ่ต้องคิดหยังเลย มันอยู่กับเสียงพระอาจารย์อัตโนมัติ คันเฮาเปิดธรรมะพระอาจารย์ตลอด จิตเฮาจะอยู่กับเสียงธรรมะตลอดเวลาเลย แล้วมันจะบ่ไปคิดเรื่องหยังเลย แล้วมันจะเบา เบา เบา แล้วก็โล่ง แล้วก็หลุดโพล่งแจ้งในธรรมเลย เนี่ย โยมได้พิสูจน์แล้ว อันนี้ได้พิสูจน์แล้ว โดนมาได้แล้ว โดนมาได้แล้ว 7 เดือน นี่คนนี้ฟังธรรมะพระอาจารย์มา 7 เดือน มานี่ดู เอาน้ำส้มไปกินก่อนหนึ่งเป๊กก่อนอันดับแรก ก่อนจะถือไมค์เว้า เว้าสิ่งที่หลังจากฟังธรรมะพระอาจารย์แล้วเป็นจั่งใด เอามอบให้แก่ท่านหนึ่งจอก เพราะปานหนังจีน ดีปะ ดี โอเค ดีมาก อ่ะ เว้าให้ทุกคนฟัง ฟังธรรมะพระอาจารย์แล้วเป็นไง ค่ะ สวัสดีทุกคนนะคะ หนูก็ เป็นคนเพชรบูรณ์นี่แหละค่ะ อยู่บ่ไทยเนาะ มันก็นี่แหละค่ะ มันก็ทุกข์มากค่ะ แต่ว่าในชีวิตจริงๆ ของหนูอะ มันบ่ได้ทุกข์อีหยังเลยค่ะ ครอบครัวยังค่ะดีเบิด ลูกเต้ายังก็ดี แต่ว่ามันจะไปทุกข์เรื่องพี่น้อง เรื่องผู้อื่นนะคะ เขาว่า เออ เขาจะไปได้สร้างให้สิ โรงงานไม่ได้ ต้องมีหนี้สิน ต้องสร้างงาน ต้องมารับผิดชอบ แล้วก็ เว้าแฮงแหน่ เว้าแฮง น้องคนหนึ่งอะค่ะ เขาเป็นซึมเศร้าเนาะ เขาเป็นซึมเศร้า เขาก็คิดกับเขา เพราะว่าเขาจะบ่อยู่บ้าน เขาก็ไปทั่ว แล้วก็ติดต่อบ่ได้อะค่ะ ติดต่อบ่ได้หลายปีเลย บัดนี้ก็เลย มันก็มีความคิดอยู่ว่าเขาจะไปอยู่ไสจังซี้นะคะ บัดนี้มันก็ทุกข์ ทุกข์สุดๆ อะค่ะ หนูเป็นคนที่ว่าตั้งแต่ ป.5 ป.6 หนูจะมีคำถามกับเจ้าของอยู่เสมอว่า เอ๊ะ เขาเกิดมาเฮ็ดหยังจังซี้นะคะ เกิดมาเฮ็ดหยัง คือมาทุกข์มายากแท้จังซี้นะ มันมีทางหม่องใดบ่สิพ้นทุกข์จังซี้นะ ตอนนั้นก็ ป.5 ป.6 ก็บ่ได้คิดหยังเนาะ ก็ซอยแม่ซอยพ่อทำมาหากินไป ก็ใหญ่มาก็มีครอบมีครัว มันก็ทุกข์อยู่ในใจอะค่ะ ว่า เออ มันเป็นหยังเป็นทุกข์แท้ เฮ็ดจั่งใดมันจั่งสิพ้นทุกข์ บัดนี้เฮาก็เลยว่า เออ พระพุทธเจ้าเพิ่นสอนให้เฮาแบบว่าพ้นทุกข์เนาะ เพิ่นคือสิมีวิธีอยู่ดอกจังซี้นะ เพราะว่าเบิ่งแล้วมันหาทางบ่ออก เพราะว่าบ่รู้ว่าหม่องใดเขาสิสอนพ้นทุกข์ได้อะค่ะ ก็เลยว่าต้องมาหาพระพุทธเจ้าเพิ่นจังซี้นะ แต่ก็บ่รู้ดอกว่าเพิ่นสอนอีหยังเนาะ เพราะว่าหนูบ่ได้ปฏิบัติหยังมาเลยอะค่ะ หนูบ่เคยนั่งสมาธิ หนูบ่เคยไปศึกษาตามตำราหรือว่าอีหยังมาสักอย่างอะค่ะ หนูก็เลย เอ๊ะ เฮ็ดจั่งใด บัดนี้จิตมันดิ่งสุดๆ เลยอะค่ะ มันดิ่งสุดๆ ก็เลยเอาวะ นั่งสมาธิจักเทื่อหนึ่ง ก็เลยลองนั่งเบิ่งอะค่ะ ขณะนั่งเบิ่งหั้น มีความแบบว่าตั้งใจ ตั้งใจสิเบิ่งลมเนาะ เบิ่งลมหายใจเข้า ลมหายใจออก มันก็สงบระยะหนึ่ง บัดนี้มันอยู่ๆ อะค่ะ มันก็เห็นความคิดผุดขึ้น มันมีความรู้สึกว่า เอ้า ก็เฮานั่งอยู่นี่เด้ เอาแล้วความคิดมันผุดได้จั่งใดจังซี้นะคะ มันเกิดความสงสัยว่า เอ้า เฮาบ่ได้คิดอะ แล้วมันเกิดได้จั่งใด เฮาก็คิดว่า บ่แม่นล่ะ มันบ่แม่นล่ะค่ะ มันต้องมีหยังสักอย่างแน่ๆ เลยสินะ แต่ว่าตอนนั้นก็หาคำตอบบ่ได้ หาคำตอบบ่ได้ ก็เลยว่า เอ๊ะ เฮ็ดจั่งใดเนาะ บัดนี้เนาะ เฮาต้องดีขนาดใด มดบ่ขา แมงบ่ขาบ่เนาะ แต่เฮาจั่งสิบ่เกิดจังซี้นะ เพราะว่าฮู้อยู่ค่ะว่าความเกิดมันก็เป็นทุกข์เนาะ พุทธเจ้าเพิ่นก็สอนว่าเกิดที่ใดก็ทุกข์ที่นั่นน่ะค่ะ ก็เลยอยากพ้นทุกข์ บัดนี้มื้อหั้นมันสุดละ จิตมันดิ่ง ดิ่ง ดิ่ง ดิ่งลงสุดละ คือเบิดกำลังละ จิตเบิดกำลัง กายก็เบิดกำลัง จิตเบิดกำลัง กายเบิดกำลัง ก็เลยเฮ็ดหยังบ่ได้ เฮ็ดหยังบ่ได้สักอย่าง นั่งอยู่ในมุมอยู่ผู้เดียว เศร้ามากเลย โอ้ย ก็บ่รู้ว่ามันเศร้าอีหยังนะคะ ทั้งที่ว่าภายนอกบ่ได้มีหยัง แต่ว่ารู้สึกว่าจิตมันเศร้า มันเศร้า เศร้า เศร้า จนดิ่งสุดก็เลยลงมาจากเฮือนก็มานั่งอยู่ข้างบ้าน แหงนหน้าเบิ่งฟ้า แล้วก็บอกว่า ตั้งเป็นจิตที่มันแบบว่า คือเชื่อว่าจิตมันมั่นคงอะค่ะ มันบอกว่า ชาตินี้ ชาติเนี่ยสิขอใช้กรรมให้เบิด ชาติหน้าสิบ่ขอเกิดอีกแล้ว แม่นได้เกิดก็ขอให้เกิดเป็นท้องฟ้าอากาศ เป็นดินเป็นน้ำไป บ่ต้องมีความรู้สึก บ่ต้องรับรู้อิหยัง ในความคิดเฮาขณะนั้นน่ะ คือว่ามันคือสิสำบายอะค่ะ คันว่าได้เกิดไปเป็นแบบนั้นสินะ บัดนี้อยู่ๆ ก็คลิปพระอาจารย์น่ะค่ะ เพิ่นก็เด้งขึ้นมา ทางที่ว่าก็เป็นคนแบบว่าดูธรรมะดูหยังก็ดูไปเรื่อยๆ จังซี้ค่ะ ก็บ่ได้ขึ้น บ่เคยได้ขึ้นเลย มื้อนั้นหลังจากอธิษฐานจิตจบ ก็ขึ้นมาเลยอะค่ะ ก็บ่เข้าใจว่า เอ๊ะ บังเอิญหรือเปล่าสิอะค่ะ ก็เลยฟัง ฟัง ฟังไป ฟังไปจนว่าจะปลายคลิปแล้วค่ะ แรกๆ ก็บ่ได้อิหยัง พอฟังไปปลายคลิป จิตมันก็เริ่มรู้สึกว่า ใช่ ใช่ อันนี้แหละ อันนี้แหละ มันก็เลยฟังมาตลอด ฟังมาตลอด พระอาจารย์ก็บอกว่า ให้ฟังคือไส้เดือนบ่มีสมองแม่นบ่คะ แต่ว่าหนูเป็นคนดื้อ เป็นคนดื้อก็เถียงพระอาจารย์อยู่ในเทปนั่นล่ะค่ะว่า บ่แม่นดอกพระอาจารย์ ฟังซื่อๆ มันสิเข้าใจได้จั่งใด บ่ต้องคิดพิจารณานำ สิ เฮาดื้อเนาะ เฮาก็บ่ฟังพระอาจารย์ เฮาก็คิด พระอาจารย์พูดคำใดเฮาก็คิด จั่งซั้น จั่งซี้ จั่งซี้ จั่งซั้นล่ะค่ะ แล้วบัดนี้พระอาจารย์บอกว่า ให้เห็นความคิดให้ได้ พระอาจารย์บอกให้เห็นความคิด ก็คิดเนาะ เชื่อบ่คะว่าเฉพาะหาความคิดอะค่ะ 7 เดือน หาความคิดบ่เจอ คิดซุมื้อ แต่หาบ่เจอเพราะว่าหยัง เพราะว่า เสียงที่มันเว้าออกมาเนี่ยค่ะ มันเหมือน มันมีความเชื่อว่าเฮาอะเป็นคนเว้า เฮาเชื่อว่าเฮาเป็นมนุษย์จริงๆ อะค่ะ ก็คือเป็นคน แล้วเป็นคนเว้า เป็นคนคิด เพราะฉะนั้นอารมณ์ทุกอย่างอะค่ะ ก็ คือเป็นเฮาเบิดเลยอะ เฮาบ่เคยรู้ บ่รู้จริงๆ คำว่าบ่รู้นี่คือบ่รู้อีหลีอะค่ะ บ่รู้หยังจักอย่าง แม้กระทั่งว่าร่างกายหายใจเอง ยังบ่รู้อะ เพราะว่าตอนนั้นทำสมาธิอะค่ะ โยม โยม เฮ็ดหายใจ โยมลดเสียงหน่อย โยมเล่นโทรศัพท์ลดเสียงหน่อย หนูเบิ่งลมหายใจอะค่ะ ตอนนี้เขาบอกว่าให้กำหนดลมหายใจ หนูก็กำหนดจั่งซี้อะค่ะ หนูกำหนดไปสี่เทื่อห้าเทื่อ หนูก็ โอ๊ย บ่หายใจ บ่กำหนดแล้ว เมื่อย เพิ่นว่า เอ้า บ่เมื่อยจั่งซี้นะ ร่างกายมันก็หายใจเอง หนูก็ เอ้า ร่างกายมันหายใจเองนี่หว่า เบิ่งความโง่อะค่ะ เบิ่งความโง่ของหนูอะ ว่าหนูโง่ หนูโง่ โง่กว่าหมู่อะค่ะ หนูก็โง่เนาะ เออ หนูก็ว่า โอ๊ย มันคือโง่แท้ สำหรับอาการร่างกายหายใจ หนูก็บ่รู้ว่าร่างกายมันหายใจเอง คือเฮาบ่รู้มาตั้งแต่เกิดเนาะ เพราะว่าคำว่าบ่รู้ บ่รู้อีหลี บ่รู้ได้ทุกเรื่อง บ่รู้ร่างกายหายใจเอง บ่รู้คำว่าคน หรือว่าเฮานี่มันคืออิหยัง บ่เคยมาหา บ่เคยมาหาค่ะ จนมาเจอทุกข์ค่ะ ก็เลยต้องมาหาคำตอบว่า เอ๊ะ มันอยู่หม่องใดทุกข์ แล้วเฮาคืออิหยังจั่งซี้นะ ตอนนี้มาฟังคลิปพระอาจารย์ 7 เดือน มาฟัง ฟัง ฟังไป แต่หนูจะเป็นคนชอบนอนฟังค่ะ ประมาณตี 5 ครึ่ง 6 โมงครึ่ง หนูก็จะฟังไป วันนี้มันก็คิด เอ๊ะ ความคิดมันอยู่ไสวะ มันเป็นจั่งใด คือเฮ็ดบ่ได้จักเทื่อ คือโง่คือเหงาแท้ ว่าซั่นว่า เฮามันบวกกลุ่ม 88 ว่าซั่นนะ บ่แม่นบวกกลุ่ม 1 กลุ่ม 4 ดอก บวก 88 เลย เฮาก็ว่าจั่งซี้เนาะ อยู่ๆ อะค่ะ คลิปพระอาจารย์ก็เด้ง พระอาจารย์ก็เว้าในนั้นขึ้นมาเลยว่า เห็นบ่ เพิ่นว่า เห็นบ่ มันคิดว่า เอ๊ะ คือบ่เห็นจักเทื่อ เอ๊ะ มันคือบ่เข้าใจจักเทื่อจั่งซี้ล่ะจ้ะ วันนี้มันก็เหมือนกับหันแบบฟับว่า เอ้า ก็นี่เด้ ความคิดก็คิดอยู่นี่เด้ เพิ่นว่า เท่านั้นแหละค่ะ มันเหมือนกับว่า คือเฮานอนเนี่ย มันถิ่มกายไปเลยค่ะ มันถิ่มกายไป มันอยู่ในห้วงของความคิดอะค่ะ ในห้วงนั้นมันถิ่มกาย บัดนี้มันไปเห็น มันเห็นสองตัวเลยว่า เอ้า ก็นี่เด้ความคิด พอมันบอกว่า เอ้า ก็นี่เด้ความคิด มันก็เห็นอีก เอ้า เอ้า งงอะค่ะ งง เอ้า ก็นี่เด้ความคิด มันก็เว้า แล้วมันก็แบบ เอ้า เป็นผู้ใดเว้าเนี่ย บัดนี้ไปเห็นไป หันไปหาไอ้ผู้รู้ ไอ้ผู้รู้ก็เห็นโต ไอ้ผู้คิดมันก็บ่เห็นโต บัดนี้มันเกิดความที่ว่า โอ้ มันเกิดความเข้าใจขึ้นมาว่า โอ้ เข้าใจแล้ว กะที่เสียงที่เฮาใช้กันอยู่ซุมื้อนี้เด้ ก็คือเสียงจากความคิดทั้งเบิดเลยค่ะ เป็นความคิดทั้งเบิดเลยอะ มันเลยมาเข้าใจว่า โอ้ย มันบ่มีแท้ๆ แต่ว่า ในความที่มันบ่มีแท้ๆ นะตอนนั้นก็คือว่า มันมีความรู้สึกว่ามันบ่ได้เป็นมนุษย์อะค่ะ มันความรู้สึกว่าเฮาเนี่ย คำว่าเฮาเนี่ยมันหายไปเลย มันเหลือแต่เสียง เหลือแต่ไอ้ตัวฮู้ที่มันฮู้กันอยู่จั่งซี้ล่ะค่ะ ในความรู้สึกอะ ก็เลยเข้าใจว่า อ๋อ จริงๆ อะ เฮาบ่ได้มีจริงๆ แต่ในความฮู้ตอนนั้นอะ คิดว่าเฮาก็คือมนุษย์ คือมันหายไป มันมีแต่สองสิ่งเนี่ยที่มันเฮ็ดงานอยู่ ตอนนั้นยังบ่เข้าใจดอกว่า เฮาจริงๆ เฮาคือจิตจั่งซี้นะ ตอนนั้นบ่ได้น้อมมาใส่ของเฮาว่า ร่างกายทุกคนอะ จริงๆ แล้วก็มีแค่สองอย่าง ก็คือจิตกับกาย จิตกับกาย เฮาบ่ได้น้อมใส่เจ้าของ เฮาฟังแล้วเฮาก็ใส่ความคิดไปจั่งซี้ค่ะ บัดนี้ก็ฟังพระอาจารย์มาเรื่อย มาเรื่อย มาเรื่อย ก็เลย โอ้ เข้าใจแล้วจั่งซี้นะ ตอนนั้นที่ว่าเห็นกับ เห็นพวกมันเห็นจั่งซี้ มันรู้สึกว่า เออ บ่แม่นคนแล้วจั่งซี้นะ เขาเฮ็ดงานกันอยู่สองอย่างนี่เอง บ่มีความเป็นเฮาแล้วจั่งซี้นะ มันก็เกิดอาการแบบว่า ลูกอีหยังบ่รู้ค่ะ มันอยู่กลางอก กระดูกปิ้วออกไปเลย พอหลุดออกไปเลย หม่องอกมันก็กว้าง กว้าง แล้วมันก็เบา เบา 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 แต่ก็บ่ได้เข้าใจหรอกค่ะว่าอาการนั้นมันเป็นอิหยัง ก็ลุกขึ้นมา เอ๊ะ อิหยังมันหายออกไป มันปลิวออกไป แล้วมันก็เบา ลุกขึ้นมาก็ยังเบา อันนี้ก็ว่า เอ๊ะ หรือว่าเฮาสิเป็นลมเนาะ เฮาก็ว่า สิเป็นลมตั้งแต่เช้าแท้วะ ก็เลย โอ้ คือสิบ่แม่นดอก คือสิเพิ่นว่าหั่นน่ะ อาการมันก็เบาอยู่ประมาณ 2 มื้ออะค่ะ เบา เบา คิดหยังก็บ่ออก นึกหยังก็บ่ออก ขายของนี่นึกบ่ออกว่าสิเอาหยังไปแด่ก็นึกบ่ออก พยายามคิดมันก็คิดบ่ออก เป็นอยู่ 2 มื้ออะค่ะ ก็เลย เอา พวกเฮาสาธุแน่ ยายอยากเป็นว่าซั่น เอาไปกิน มันสิได้เป็น หนูอยู่บ่อไทยเด้อจ้ะ อยู่บ้านโนนตูมเด้อ ถ้าผู้ใด นะ เว้าให้เพิ่นฟัง โง่บ่ โง่บ่เจ้าของอะ โง่ค่ะอาจารย์ หนูไห้เลยอะ เออ ไห้งากๆ แล้ว เห็นความโง่เจ้าของอะ โอ้ย บ่ได้โง่เท่าลาวแล้ว เจ้าเก่งกว่าลาวอีก เพราะเจ้าได้กินไปแล้วสองสามอึกแล้วมื้อนี้ เจ้าสิบ่โง่ นี่ผู้นี้โง่คัก ตอนนี้สบายแล้ว ตัวรู้ตัวปรุงบ่แม่นเฮา เข้าใจหมดแล้วแม่นบ่ อาจารย์สอนนี่เข้าใจหมดเลยบ่ ชัดเลยเนาะ โอเค สาธุ นี่ลูกศิษย์ ซึ่งพระอาจารย์บ่ฮู้จักเลย งมๆ เซาๆ จนได้ นี่ ผู้บ่เกิด ได้เห็นแล้ว จิตหลุดแล้ว โพล่งแล้ว ประจักษ์แล้ว หลังจากนี้ก็ฟังต่อไป เติมปัญญาอีก สบายใช้ชีวิตไป นี่ผู้หนึ่ง อ้าว มาเว้าให้เพิ่นฟังแหน่ เว้าเสียงดังให้เพิ่นฟัง นี่มาฟัง ผู้เพิ่นคนนี่ก็โง่นี่ นี่ก็โง่ เว้าเสียงดังเด้อ เพิ่นได้ยินเด้อ ครับ สวัสดีครับ ผมคนท่าเสาเลยนะครับ แต่ว่าตอนนี้ก็ย้ายอยู่ผาน้อยแล้วครับ เป็นคนที่โตเรียนประถมที่นี่นะครับ ผมมีความเชื่อแบบเป็นวิทยาศาสตร์นะครับ โดยปกติแล้วผมสิบ่เชื่อหยังง่ายๆ แต่ผมก็เชื่อว่า เวลาเราตายแล้วมันก็สิสูญไป บ่มีหยัง คือตายแล้วบ่มีหยังติดต่อเนื่องหรอก ผมบ่เชื่อเรื่องเกิดแก่เจ็บตายนะครับ เพราะบัดนี้ ผมประมาณปี 67 นะฮะ ผมได้ฟังอาจารย์เบียร์ แกสิเว้าเรื่องพุทธศาสนานะครับ ผมก็เลยเริ่มมาสนใจพุทธศาสนาว่า พระอาจารย์เบียร์เพิ่นว่าตายแล้วจิตเฮาสิไปเกิดเป็นตกนรกเป็นหยังนะฮะ ผมก็เลย เอ๊ะ อย่างนั้น แล้วผมก็เชื่อว่าพระพุทธเจ้าพูดจริงจังซี่นะครับ ผมก็เลย อย่างนั้นเฮาเซฟตัวเองไว้ก่อนดีกว่า อย่างน้อยๆ เฮาควรสิรู้พระธรรมของพุทธศาสนานะครับ ผมก็ฟังอาจารย์เบียร์ ก็ได้เชื่อในพุทธศาสนานะ เมื่อวันที่ 15 เดือนธันวา ปี 67 นะครับ ผมเข้ากะดึก ผมปวดฟันแบบปวดขนาดเลย เขาเฮ็ดงานกะดึก วันนี้ผมบ่มีหยังเฮ็ด ผมก็เลยไปเปิดไอ้ยูทูบอาจารย์เด้งขึ้นมา ผมก็เลยฟังอาจารย์ ผมจำได้ว่าเป็นตอนรู้ว่างๆ ที่ไม่มีเราอะไรเงี้ย ผมฟังไปประมาณ คลิปอาจารย์ประมาณชั่วโมงหนึ่งครับ ผมฟังไปชั่วโมง ช่วงประมาณปลายๆ คลิปอะ ผมสิรู้สึกว่าโตขนมันลุก แล้วก็ตัวเบา เหมือนกับมันมีอาการผิดปกตินะฮะ ผมก็เลยบ่แน่ใจ ผมเฮ็ดงานเสียงดังไป ทำงานนี่มันเกิดจาก ผมเลยเดินเข้าไปห้อง QC ผมก็เคยเปิดฟังคลิปเก่าเนี่ยนะครับ แต่ว่าผมกลับไปย้อนกลับอีกทีหนึ่งนะฮะ พอฟังไปอีกประมาณ 10 นาทีแค่นั้นเนี่ย อาการที่อาจารย์ ผมผูกจิตไว้ก็เหมือนกับว่าจิตผมเหมือนเป็นฟองสบู่ เป็นก้อนสบู่เลย เป็นฟองสบู่นะฮะ วันนี้พอช่วงที่ผมฟังอาจารย์ไปอะ มันแตกปุ๊บแล้ว ผมกระจายไปแบบทั่วจักรวาลเลยนะ แล้วผมเห็นโลกอะ ลูกพ่อมะนาวนี่นะ วันนี้อาการเนี่ยอีกอันนึงอะ ที่ผมยืนอยู่ในห้อง QC นะ ผมกระเด็นออกไปข้างหน้านะ ผมหันกลับมาดูอะ เห็นตัวเองยืนอยู่ข้างหลังตัวเองอะนะฮะ ช่วงนั้นน่ะ รู้เลยว่าสิตายสิเกิดอีหยังเนี่ย คือชาตินี้เป็นชาติสุดท้ายแล้ว บ่มีหยังสิเกิดอะไรอีกแล้ว ผมมีความสั่น มีจิต มีอันความรู้สึกสั่นเลยครับ ทั้งๆ ที่ผมบ่เคยคิดว่านั้นเลยมาก่อนเลยนะ ว่าตัวเองสิอยากมาถึงไกลขนาดนี้นะครับผม พระอาจารย์บอกให้ผมบอก ที่พระอาจารย์บอกว่า ให้เฮา พระอาจารย์สอนบอกว่า ให้เฮาลบตัวเฮาทิ้งไป ลบโลกออกไป ของเฮา เฮาลบจักรวาลอิหยังทั้งหมดออกไปนะฮะ เฮาสิเหมือนกับเป็นสิ่งว่างเปล่าซื่อๆ จิตเฮาก็เป็นจั่งซั้นแหละ ผมก็เลยผูกจิตกับเรื่องนี้นะฮะ อาจารย์บอกว่า เรื่องทุกอย่างของเฮาอะ เป็นเหมือนกับเครื่องของฟองสบู่น่ะ ความคิดของเฮา ภาษาของเฮาเนี่ย ทุกอย่างเนี่ย ที่เฮาปรุงแต่งทุกอย่างเนี่ย มันคือฟองในสบู่เนี่ยครับ ฟองที่มันเป็นฟองอยู่กับเครื่องมันเนี่ย พอความรู้สึกแตกปุ๊บเนี่ย ผมแยกออกได้เลยว่า เวลาเฮาเว้า เฮาปรุงแต่งอิหยังสักอย่างเนี่ย มันสิเป็นเหมือนฟองสบู่ที่มันแตกไปแล้วเนี่ย เรื่องทุกอย่าง เรื่องราวทุกอย่างเนี่ย ผมสิมองเป็นไอ้ตัวเนี่ยสิเป็นฟองสบู่ทั้งอย่างเดียวเลย เรื่องภาษา เรื่องราวทุกอย่าง เรื่องผี เรื่องนรกสวรรค์เนี่ย มันกลายเป็นฟองสบู่ที่มันแตกไปเท่านั้นฮะ แต่ตัวผมนี่สิเป็นเหมือนกับเป็นฟองฟ้าไปเลย ทุกมื้อนี่ผม ทุกเวลานี่ ถ้าผมเว้าหยังจั่งซี้ ผมก็สิรู้ว่า อ๋อ นี่คือความคิด ความคิดคือฟองสบู่ที่ผมแตกแล้วเนี่ย โอเค สาธุ สาธุ นี่คือผู้เดินปัญญา เป็นจิตที่มองตัวเองเป็นฟองสบู่ ทุกครั้งที่เฮาคิดปึ้ง ฟองสบู่แตกปัง จบแล้ว เฮาบ่ได้เป็นหยัง ทุกครั้งที่มีอารมณ์ ฟองสบู่แตกปัง ซ่างหัวมันเลย เฮาบ่ได้เป็นหยัง ทุกครั้งที่เฮาเริ่มสุข มันก็เป็นฟองสบู่หนึ่งแล้วก็แตกปัง ขณะที่เฮาทุกข์ก็เป็นฟองสบู่หนึ่งแล้วก็แตก เป็นแค่อาการที่มันปรุงมาเป็นก้อนฟองสบู่เพื่อห่อหุ้มเฮา ปล่อยมันแตกไป ซ่างหัวมัน เฮาบ่เป็นหยัง สมมุตินี่สร้างฟองสบู่มาห่อหุ้มเฮาอีก แต่มันแตกไป เฮาบ่เป็นมัน แบบเนี้ย อันนี้ก็เป็นปัญญาอีกแบบหนึ่งที่มาก จิตแบบนี้เป็นจิตที่บ่เกิด มันจะพิจารณาแบบนี้ไปเรื่อย จะเบา เบา จนกว่ามันจะบ่พิจารณาแล้ว จนกว่ามันจะแตกสมบูรณ์ อันนี้สมบูรณ์แท้ ดี ดีมาก